अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामी इति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో ఈ 4వ అధ్యాయం ప్రారంభించి ఏం చూసాము? భగవంతుడు ఇప్పటి వరకు చూసిన విషయం ఏమిటి అంటే, మరి ఇది ఎప్పుడో ఈ భగవద్గీత జ్ఞానాన్ని వివస్వానికి బోధించాను. దానిని వివస్వాన్ని మరి మనువు అంటే ఎవరు? మానవు తండ్రి మనువు మొట్టమొదటివాడు అని. సో ఆయనకు బోధిస్తే మనువు ఇక్ష్వాకుకు అంటే నెక్స్ట్ ఇక మనుష్య జనరేషన్ అయినటువంటి రాజవంశరాజు ఇక్ష్వాకుడుకు బోధించాడు అని చెప్పి చూస్తాం. అయితే అర్జునుడికి ఏం డౌట్ వచ్చింది? అయితే ఇంకా ఏమన్నారు? ఇలా పరంపరగా నేను బోధించాను, నేను సూర్యుడు మనువుకు, మనువు ఇక్ష్వాకుకు బోధిస్తే ఇది పరంపరగా వచ్చి రాజర్షులంతా కూడా దీనిని అర్థం చేసుకుని అందరూ కూడా ఈ జ్ఞానాన్ని తెలుసుకున్నారు. కానీ కాలక్రమేణా ఈ పరంపరలో ఎక్కడో మరి క్షీణించింది, ఎక్కడో పోయి బ్రేక్ వచ్చి ఈ యోగం నష్టపోయినట్లుగా కనిపిస్తోంది అని చెప్పారు. అయితే అక్కడ మనం గురు పరంపరల గురించి క్లుప్తంగా చూసాం. 4 ఉన్నాయని. మరి ఇది బ్రహ్మదేవుడి నుంచి వచ్చింది, మధ్వాచార్యులది గౌడీయ మధ్వ సంప్రదాయం, అందులో ప్రభుపాద సంప్రదాయం, అది లక్ష్మీ సంప్రదాయం నుంచి వచ్చింది, శివ సంప్రదాయం, ఇవన్నీ చూసాం, కుమార సంప్రదాయం. సో ఎప్పుడు చెప్పారు ఇంతకీ భగవద్గీత సూర్యుడికి అంటే, మరి మనం ఏం చెప్పుకున్నాం? ఆల్మోస్ట్ 1200 లక్షల సంవత్సరాల క్రితం, అంటే 120 మిలియన్ సంవత్సరాల క్రితం. అది ఎలా క్యాలిక్యులేట్ చేశాము? మరి 4 యుగ చక్రాలు ఇప్పటి వరకు అయిపోయాయి. ఆ 4 యుగ చక్రాలు, యుగ చక్రం అంటే ఏమిటి? 4 యుగాలు కలిపితే ఒక యుగ చక్రం. అలాంటివి 27 అయిపోయాయట. సో ఒక యుగ చక్రంలో ఎన్ని సంవత్సరాలు ఉన్నాయి అంటే 4,32,000 ఇంటూ 10. ఎందుకు 10? కలియుగంలో 4,32,000, ద్వాపర యుగంలో 4,32,000, అలాగే త్రేతాయుగం దానికి 3 రెట్లు కాబట్టి 3, ప్లస్ సత్యయుగం దానికి 4 రెట్లు ఉన్నాయి కాబట్టి 17 లక్షల చిల్లర సంవత్సరాలు 4. సో 4 + 3 + 2 + 1 10 అవుతాయి. సో ఆ 10 ఇంటూ అంటే 4,32,000 సంవత్సరాలని 10తో మల్టిప్లై చేస్తే ఎంత వస్తుందో యుగ చక్రంలో అన్ని సంవత్సరాలు ఉన్నాయి. అంటే 43,20,000 సంవత్సరాలు ఒక యుగ చక్రంలో ఉన్నాయి. అలాంటివి మరి 27 అయిపోయాయి. కాబట్టి మళ్ళీ ఆ దాన్ని 27తో గనక మనం హెచ్చవేస్తే మల్టిప్లై చేస్తే 1166 lakhs of years, లక్షల సంవత్సరాలు. అది మిలియన్స్లో చూస్తే మనం మిలియన్స్లో కూడా మార్చుకోవచ్చు, 116. బట్ అది ఫైనల్ టోటల్ కాదు. అక్కడికి అది 27 యుగ చక్రాల్లో అన్ని సంవత్సరాలు. మరి ఇప్పుడు జరిగేటటువంటి యుగ చక్రంలో కూడా 3 యుగాలు అయిపోయాయి కదా, సత్య, త్రేత, ద్వాపర. సో అందులో ఒక 38.8. కలియుగంలో ఇప్పటి వరకు 5,125 సంవత్సరాల దాకా అయ్యాయి. సో ఇవన్నీ కలుపుకుంటే 1,205 లక్షల సంవత్సరాల క్రితం ఆయన చెప్పినట్లు తెలుస్తుంది. అది మిలియన్స్లో చూస్తే డివైడెడ్ బై 10, 120 మిలియన్ ఇయర్స్ అవుతుందన్నమాట. సో అదొకటి చెప్పారు. అయితే ఈ గురు పరంపర చూసాము. అయితే అర్జునుడు ఏమడిగాడు? ఇదేమిటి, నువ్వేమో మరి
ఇప్పుడు నాతో పాటు ఈ ద్వాపర యుగంలో ఉన్నావు, ఎప్పుడో సూర్యుడికి చెప్పానంటున్నావు అన్నాడు. అది ఎందుకు అడిగాడు? అర్జునుడికి తెలియక ఈయన దేవాది దేవుడు అని తెలుసు. మనబోటి వాళ్ళందరికీ కూడా ఈ విషయం తెలియజేయాలనే ఉద్దేశంతో అడిగాడు. అయితే భగవంతుడు అప్పుడు ఈ శ్లోకాస్ చెప్పారు. ఏది, నేను పుట్టుక లేని వాడినైనా, మరి అజోపి సన్ భూతానాం ఈశ్వరోపి సన్, అందరికీ ప్రభువునైనా కూడా స్వామధిష్టాయ, నా యొక్క స్వయం సంకల్పంతో ఆత్మమాయయ నేను సంభవామి, అవతరిస్తూ ఉంటాను అని చెప్పారు. భగవంతుడిది మరి శరీరము, ఆయన ఆత్మ రెండు కూడా సచ్చితానందమే నన్ను చూసాం. ఆయనకు అన్ని జన్మలు గుర్తుంటాయి, మనకు గుర్తుండవు. అందుకే అర్జునుడికి గుర్తులేదు. అర్జునుడికి కాదు, మనకి గుర్తుండదు. కానీ భగవంతుడికి పాస్ట్, ప్రజెంట్, ఫ్యూచర్ అన్నీ తెలుసు. అయితే భగవంతుడు ఎప్పుడు అవతరిస్తారు అంటే, ధర్మం ఎప్పుడైతే తగ్గుతుందో, అధర్మం ఎప్పుడైతే పెరుగుతుందో, మరి అప్పుడు ఆయన స్వయం సంకల్పంతో అవతరిస్తారు. దేనికి? పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం. సాధువులు అంటే మంచి వాళ్ళని రక్షించడానికి, దుష్టులను శిక్షించడానికి, ధర్మ సంస్థాపనార్థాయ, ధర్మాన్ని పునరుద్ధరించడానికి మళ్ళీ మళ్ళీ ప్రతి యుగంలో పుడతాను అన్నది చూసాము. మరి భగవంతుని తెలుసుకోవడం వల్ల అసలు ఏమిటి లాభం అంటే, ఆయన కర్మలు, జన్మలు, దివ్య తత్వాన్ని తెలుసుకున్న వాళ్ళకి ఈ దేహం వదిలిన తర్వాత త్యక్వా దేహం పునర్జన్మ నైతి, పునర్జన్మ ఉండదు. మామేతి స అర్జున, నన్నే పొందుతారు అర్జున. సో భగవంతుణ్ణి తెలుసుకోవడం వల్ల ఏమవుతుంది అంటే, పునర్జన్మ లేకుండా భగవద్ధామానికి వెళ్ళొచ్చు. ఎవరు తెలుసుకోగలుగుతారు అంటే, రాగ భయ క్రోధాలను ఎవరైతే వదిలి భగవంతుణ్ణి ఆశ్రయిస్తారో, అలాంటి జ్ఞాన తపస్సులు చాలా మంది ఇంతకుముందు పవిత్రులై నా భావాన్ని అర్థం చేసుకోగలిగారు అని చెప్తున్నారు. సో రెండు క్వాలిటీస్, ఒకటి రాగ భయ క్రోధాలు అంటే రాగద్వేషాలను వదులుకోవడం, రెండు భగవంతుణ్ణి ఆశ్రయించడం, శరణాగత తత్వం. ఏదైనా భగవంతుడి యొక్క ప్రసాదం, అన్నీ కూడా ఆయన యొక్క ప్రసాదంగా స్వీకరించే శరణాగత తత్వం ఏది జరిగిన. సో ఆ రెండు ఉన్న వాళ్ళు, కంప్లీట్ సరెండర్లో భగవంతుడికి ఉన్న వాళ్ళు ఇలా అవుతారు అన్నది చూసాం. తర్వాత ఎవరు ఏ విధంగా ప్రార్థిస్తే దానికి తగ్గట్లుగానే వాళ్ళని అనుగ్రహిస్తాను అంటే, రెండు రకాలుగా అర్థం చేసుకోవచ్చు. మనకు ఉన్నటువంటి భక్తిని బట్టి మనకి వస్తుంది రిటర్న్. రెండు, మనం ఏ మార్గాన్ని చూస్ చేసుకున్నా భగవంతుణ్ణి చేరుకోవచ్చు. మరి కర్మ మార్గం, జ్ఞాన మార్గం, అష్టాంగ యోగ మార్గం, భక్తి మార్గం, ఇవన్నీ ఇక్కడ చూపిస్తున్నారు. ఎలా చేసినా ఆ మార్గంలో మనం కరెక్ట్గా ప్రయాణం చేయగలిగితే గమ్యాన్ని చేరుకోవచ్చు. సరే, మామూలుగా మనం ఈ దేవతలను ప్రార్థిస్తూ ఉంటాం కదా. మరి దేనికి? ఈ భౌతిక ప్రపంచ కోరికలు తీర్చుకోవడానికి ప్రార్థిస్తాము. ప్రతిఫలం త్వరగానే వస్తుంది. కాకపోతే మరి అంటే మరి మనం మన యొక్క దృష్టిని అంతకు మించి పైకి పంపించడంలా, ఓన్లీ భౌతిక ప్రపంచం వరకే ఆలోచిస్తున్నాం. అసలు మన యొక్క ధర్మం ఏమిటి అన్నది, మరి ఒక మానవుడిగా మనం భగవంతుణ్ణి, ఆత్మను, పరతత్వాన్ని అర్థం చేసుకోవడం, భగవద్ధామానికి చేరగలిగే అర్హతను తెచ్చుకుని అక్కడికి వెళ్ళడం, జనన మరణ చక్రం నుంచి బయటపడటం అనే విషయం మనం సాధారణంగా ఎవరు ఆలోచించం. కానీ మరి అందుకని మనం ఎప్పుడు ప్రార్థనలు చేసినా నార్మల్గా మన యొక్క కోరికలు, భౌతిక వాంఛలు తీర్చుకోవడానికి ప్రే చేస్తాం. అలాగే సిన్సియర్గా ప్రే చేసినప్పుడు ఆ దేవతలు మనకు అవి ఇస్తూ ఉంటాయి. కానీ ఆ ఇచ్చే శక్తి ఆ దేవతలకు అది ఇచ్చింది కూడా ఎవరు అంటే భగవంతుడే అన్నది కూడా చెప్పారు. తర్వాత 4 వర్ణాలని సృష్టించాను, అవి కూడా గుణకర్మలను బట్టి అన్నది చూసాము. సో అయితే ఈ గుణకర్మలు మరి సాత్వికులు, బ్రాహ్మణులని, ఈ ధీరత్వం అది ఉన్నవాళ్ళు క్షత్రియులని, ఆ తర్వాత మరి వ్యాపార చతురత ఉన్నవాళ్ళు, గోరక్షణ చేయగలిగిన వాళ్ళు వైశ్యులని, ఆ తర్వాత పనులలో సామర్థ్యం ఉన్నవాళ్ళు, ఆసక్తి ఉన్నవాళ్ళు శూద్రులని, ఇలా 4 రకాలుగా వాళ్ళ యొక్క గుణాలను బట్టి, అంతేగాని పుట్టుకను బట్టి కాదు, వాళ్ళ ఇంట్రెస్ట్ని బట్టి, వాళ్ళ గుణాలను బట్టి చేయడం జరిగింది. కానీ ఈ గుణాలన్నిటికీ భగవంతుడు అతీతుడు కాబట్టి ఆయనకి ఏ ఇంట్రెస్ట్ ఉండదు. వీటన్నిటినీ సృష్టించిన అంటే ఏంటంటే, ఈ క్రియేషన్లో అన్నిట్లో భగవంతుడికి దేని మీద ప్రత్యేక ఆసక్తి అనేది లేదు. ఆయన నిర్గుణుడు కాబట్టి
ఆయన అన్నిటికీ కూడా అతీతుడు, గుణాలకు అతీతుడు, వీటన్నిటికి కూడా అతీతులు. అది చెప్తూ ఈ కర్మ అకర్మ మరి వీటి గురించి మహాత్ములే తెలుసుకోలేక కన్ఫ్యూజ్ అవుతున్నారు. కాబట్టి అసలు ఈ కర్మ ఏమిటో అకర్మ ఏమిటో నీకు వివరిస్తాను. దీన్ని తెలుసుకున్నావంటే నువ్వు ఈ భౌతిక బంధాల నుంచి బయటపడవచ్చు అని చెప్తున్నారు. సో కర్మ అంటే కొంచెం అంటే శాస్త్రాలు చేయొచ్చు అని చెప్పే మంచి పనులు, మరి వికర్మలు అంటే చేయొద్దు అని శాస్త్రాలు చెప్పిన పనులు, చెడు పనులు. అకర్మ అంటే భక్తిభావంతో భగవంతుడికి అర్పణ చేసి ఏది చేసినా బంధాలు చుట్టుకోనప్పుడు అది అకర్మ అవుతుంది అని చెప్పి మనం చూస్తాము. సో ఆల్మోస్ట్ ఇక్కడ కర్మగతులను అర్థం ఐ థింక్ 20 శ్లోకాస్ చూసామా, 10 చూసాము. కర్మగతులను అర్థం చేసుకోవటం ఎంతో కష్టం. అందుకేనేమో వికర్మ అంటే అకర్మ అనొచ్చు మానవుడు చక్కగా తెలుసుకోవాలి అని చెప్తున్నారు. ఎందుకంటే ఇవన్నీ తెలుసుకోకపోతే మళ్ళీ నువ్వు కరెక్ట్గా చేయలేవు కాబట్టి. కర్మలో అకర్మను ఇది ఇక్కడ చూస్తున్నాం మనం. కర్మలో అకర్మను, అకర్మలో కర్మను చూసేవాడు మనుష్యులలో బుద్ధిమంతుడు. అలాంటి వాడు అన్ని రకాల కర్మల్లోనూ నియుక్తుడైనా కూడా ఆధ్యాత్మిక స్థితిలోనే ఉన్నవాడు అవుతాడు. సో ఇక్కడ వరకు చూసాం. సో కర్మలో అకర్మ అంటే పని చేస్తూనే ఆ పనిలోని ఫలాసక్తులను వదులుకున్నప్పుడు అది అకర్మ కిందే అవుతుంది. అంటే నీకే బంధాలు కూడా అంటుకో. అకర్మ అంటే పని చేయకుండా కూర్చోటం అని చాలా మంది మిస్అండర్స్టాండ్ చేసుకుంటారు. కాదు. మన పనులు మనం చేసినా కూడా బంధాలు అంటుకోకుండా ఉండేటట్లు చేయగలగటం కర్మ, చేసినా కర్మ బంధాలు అంటుకోకుండా కర్మ చేయగలగటం అకర్మ. అంతేగాని పని చేయకుండా కూర్చున్నది అకర్మ అనడానికి లేదు. అలాంటి ఏ పని చేయని నిజమైన అకర్మ స్టేజ్ ఎప్పుడొస్తుందంటే ఈ యోగంలో నువ్వు పరిపూర్ణుడవైనప్పుడు, కంప్లీట్ వైరాగ్యంతో ఉన్నప్పుడు నువ్వు అప్పుడు చేయవలసిన పనులేమీ లేవు. ఆ స్టేజ్‌కి వెళ్ళే వరకు నీ డ్యూటీస్ నువ్వు చేయవలసిందే అని చెప్తారు. అంటే ఆ కంప్లీట్ ఆ స్థితి, ఆత్మతత్వాన్ని తెలుసుకునే స్థితి ఈ యోగం ద్వారా నువ్వు తెలుసుకోగలిగినప్పుడు. సో అది ఈ అకర్మ సాధనతో నువ్వు ఆ స్టేజ్‌కి వెళ్ళొచ్చు. బట్ ఆ స్టేజ్‌కి వెళ్ళే వరకు నీ పనులు నువ్వు చేసుకోవాలి. సో కర్మలో అకర్మను చూసేవాడు, అకర్మలో కర్మను చూసేవాడు అని చెప్పి అంటున్నారు. ఇతను మానవులలో బుద్ధిమంతుడు. సో ఇక్కడ సో చూద్దాం ఆ శ్లోకం 18th శ్లోకం. సో కర్మలో అకర్మను, మరి అకర్మలో కర్మను. అంటే భక్తితో కర్మను అనుసరించేవాడు అన్ని కర్మ బంధాల నుంచి విముక్తుడవుతాడు. కర్మలన్నీ కూడా భగవంతుడి ప్రీత్యర్థం చేస్తున్నాం కాబట్టి కర్మకు అకర్మ అంటే కర్మ చేయకుండా ఉండటం అని అర్థమైనా కూడా దాని అర్థం ఏమిటి అంటే కర్మ బంధాలు చుట్టుకోకుండా ఉండటం. సో ఆత్మానుభవ మార్గంలో కర్మఫలం అవరోధం కాకూడదని తలిచి కర్మఫలాల నుంచి కొంతమంది విరమిస్తారు. కానీ భక్తుడు మాత్రం భగవంతుడి నిత్యదాసుడిగా తన పరిస్థితి తెలిసి అతను భక్తికి అంటే భగవంతుడి ప్రీత్యర్థమైన పనులు, సరి అయిన పనులు, మంచి పనుల్లో నియుక్తుడై ప్రతిదీ కూడా కేవలం భగవంతుడికే చేస్తాడు కాబట్టి అతడు తన పనుల్లో కూడా దివ్యానందాన్ని అనుభవిస్తూ ఈ రకంగా ఇలాంటి విధానంలో నియుక్తులైన వాళ్ళు నిష్కాములు అని చెప్పొచ్చు. సో భగవంతుడి పట్ల భక్తిభావం సర్వ విధాలైన కర్మఫలాల నుంచి మనిషిని విముక్తుణ్ణి చేస్తుంది అంటున్నారు. సో కర్మ చేస్తూనే అది అకర్మగా అంటే ఫలాసక్తి లేకుండా భావించేవాడు. అకర్మే కర్మ అనుకుంటున్నాడు. అంటే ఆ ఫలాసక్తి లేకుండా ఉండటమే నా డ్యూటీ అనుకుంటున్నాడు అనమాట అతను. అంతేగాని ఫలాసక్తి కోసం చేస్తున్నాను చెయ్యాలని అనుకోవడంలా, ఫలాసక్తి లేకుండా చేయడమే నా పని అనుకున్నాడు. అనుకోబట్టే ఫలాసక్తి లేకుండా కర్మలో అకర్మను చూస్తున్నాడు, అకర్మలో కర్మను చూస్తున్నాడు అన్నదానికి అర్థం. సో యస్య సర్వే సమారంభా కామ సంకల్పవర్చితా జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహు పండితం బుధాః. యస్య ఎవరైతే సర్వ సమారంభ అన్ని ప్రయత్నాలు కూడా కామ సంకల్ప వర్జిత ఇంద్రియ వాంఛతో చేస్తున్నాం అనే భావం నుంచి
భావన లేకుండా గనక చేయగలుగుతారో జ్ఞానాగ్ని దగ్ధ కర్మాణం అంటే జ్ఞానం అనే అగ్నితో కాల్చబడి తమాహు వాటిని చెప్తారు. ఏది? వాళ్ళు పండితులని బుధ వివేకవంతులు అంటారు. సో ఎవరైతే ప్రతి కర్మను భోగవాంఛారహితంగా చేయగలుగుతారో అంటే ఇంద్రియానుభవం కోసం కాకుండా నా బాధ్యత అనుకుని చేయగలుగుతారు. మనం మరి ఏ పని చేసినా ఇంద్రియానుభవాని కోసమే చేస్తూ ఉంటాం. అలా కాకుండా భోగవాంఛారహితంగా ఎవరైతే ప్రతి కర్మ చేయగలరో అతడు సంపూర్ణ జ్ఞానం ఉన్నవాడు. కర్మఫలాలన్నీ కూడా జ్ఞానాగ్నిచే దగ్ధమైనవిగా అతను ఋషులచే చెప్పబడింది. సో అతని యొక్క కర్మఫలాలు అలా చేయగలిగిన వాడి కర్మఫలాలన్నీ కూడా ఈ జ్ఞానంతో ఉన్నాడు. ఏ జ్ఞానం? భోగవాంఛరహితం, కోరికలను వదులుకోవడమే పెద్ద, అన్నిటికంటే పెద్ద జ్ఞానం ఆ వైరాగ్యం. కాబట్టి ఆ జ్ఞానాగ్నితో దగ్ధమైపోయాయి అతని కర్మఫలాలన్నీ అని ఋషులు చెప్పారట. ఏమని? భోగవాంఛరహితంగా కర్మలు చేసేవాడి వాడి యొక్క కర్మఫలాలన్నీ దగ్ధమైపోతాయి. సో కర్మఫలాలు దగ్ధం అవ్వాలి అంటే భోగవాంఛరహితంగా మన పనులు మనం చేసుకోవాలి. త్యక్త్వా కర్మఫలాసంజ్ఞం నిత్యతృప్తో నిరాశ్రయః కర్మణ్యభిప్రవృత్తోపి నైవ కించిత్ కరోతి సహ. సో త్యక్త్వా కర్మఫలాసంజ్ఞం, కర్మఫలాల మీద అటాచ్మెంట్ వదిలిపెట్టి నిత్యతృప్తో, నిత్యము తృప్తితో ఉంటూ నిరాశ్రయుడు అంటే దేనిని ఆశ్రయించిన వాడు, అంటే ఏదీ కావాలని అనుకోనివాడు. కర్మణ్యభి అతను కర్మణ్యభిప్రవృత్త అంటే కర్మలో పూర్తిగా అతను నియుక్తుడైనా కూడా అపి అంటే పూర్తిగా నియుక్తుడై ఉన్నప్పటికీ ఏవ అంటే నిశ్చయంగా కించిత్ కరోతి సహా ఏది చెయ్యని వాడే అవుతాడు. సో కర్మఫలాల పట్ల ఆసక్తిని వదిలిపెట్టి నిత్యతృప్తుడును దేనిని కోరుకోని వాడు అంటే ఆశ్రయించని వాడు అంటే ఏది కావాలని అనుకోని వాడు అన్ని రకాలుగా కర్మలలో నియుక్తుడైనా కూడా కామ్యకర్మలు చేయని వాడే అవుతాడు. ఎందుకు? ఆసక్తిని వదులుకున్నాడు కాబట్టి. అతను ఎన్ని చేసినా అతనికి దేని మీద ఆసక్తి లేదు, చేస్తున్నాడు, తన డ్యూటీ అనుకుని చేస్తున్నాడు. కానీ కావాలి కావాలి అని ఆ తపన లేదు, ఆ రాగం లేదు, ఆ ద్వేషం లేదు, ఇష్టం లేదు, ఇది ఇలాంటిది రాకూడదని నా డ్యూటీ నేను సక్రమంగా చెయ్యాలి అని చేస్తున్నాడు. కాబట్టి ఆ రాగద్వేషాలు లేకుండా అతను చేసినా కూడా అతనికి ఏది అంటదు అంటున్నారు. నిరాశీర్యత చిత్తాత్మా త్యక్త్వ సర్వా పరిగ్రహః శారీరం కేవలం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. నిరాశీర అంటే ఆ ఫలాపేక్ష రహితంగా, యత అంటే నిగ్రహించబడి, ఫలాపేక్ష లేకుండా నిగ్రహించుకుని, చిత్తాత్మ అంటే మనసు మరియు బుద్ధి. చిత్తము, మనసు, ఆత్మ అంటే ఇక్కడ బుద్ధి. త్యక్త్వ అంటే వదిలిపెట్టి, సమస్తము పరిగ్రహ అన్నీ కూడా సమస్తాన్ని వదిలి తనకున్న వాటిని శారీరం కేవలం కర్మ అంటే దేహాన్ని పోషించడం కోసం మాత్రమే పనిని కుర్వన్న ఎవరైతే చేస్తూ ఆప్నోతి కిల్బిషం, కిల్బిషం అంటే పాపం, ఆప్నోతి అంటే నా ఆప్నోతి పొందడు. ఆప్నోతి అంటే పొందటం, నా ఆప్నోతి అంటే ఆపోజిట్, పొందడు అని చెప్తున్నారు. సో ఎవరు మరి ఫలాపేక్ష రహితంగా మనస్సును బుద్ధితో సర్వాన్ని కూడా అతను అన్నిటి మీద ఆసక్తిని పరిగ్రహించి ఉన్నవాడు కేవలం శరీరం పోషించడం అంటే జీవనం సాగాలి అంటే కొన్ని పనులు చేయాలి కదా మరి. ఏదో తినాలి, వెళ్ళాలి, మరి కాలకృత్యాలు తీర్చుకోవాలి, ఏదో ఒకటి ఇలా కొన్ని పనులు అవసరం. కేవలం శరీరాన్ని మెయింటైన్ చేసుకోవడానికి చేసేవాడు ఏ పని చేసినా కూడా పాపాన్ని పొందడు. ఎందుకు అంటే అలాంటి అవగాహనతో ఉన్నాడు అతను. ఏది? అట్టి అవగాహనతో మనిషి నియమిత మనోబుద్ధిని కంట్రోల్ చేసుకుంటూ తన యొక్క స్వామ్య భావన అంటున్నారు. అంటే తన పరిగ్రహ సమస్తాన్ని కూడా పరిగ్రహించదు. త్యక్త్వా సర్వ పరిగ్రహ అంటే కోరికలు, ఆ రాగద్వేషాలను వదులుకుని కేవలం జీవన అవసరాల కొరకే కర్మను చేయను. అలా చేసేవాడు
పాప ఫలాలచే ప్రభావితుడు కాడు అని చెప్తున్నారు. అంటే నేను భగవంతుడి అంశ, తనతో చేయబడే కార్యం వాస్తవానికి నేను చేయడం లేదు. అది భగవంతుడే చేయిస్తున్నారు అని తెలుసుకుని దేహంలో చెయ్యి గనక తోచిన రీతిగా దేహావసరార్థమే దాని ప్రోద్బలంతో చరిస్తుంది. ఇప్పుడు చెయ్యుందంటే మన అవసరాన్ని బట్టి అదేదైనా వస్తువు అందుకోవడమో, కింద పెట్టడమో, తినడమో ఏదో చేస్తూ ఉంటాం. సో, ఎందుకు మన దేహానికి కావాల్సిన పని అది చేస్తుంది. అలాగే భక్తుడైన వాడు అతనికి సొంత కోరిక లేకపోయినా భగవంతుడి యొక్క పని అనుకుంటూ అన్నీ చేస్తాడు. మన చెయ్యి గనక మన బాడీకి ఏది కావాలో అది చేస్తూ ఉంటుందో, అలా అని ఒక పోలిక ఇక్కడ చెప్తున్నారనమాట. కాబట్టి అతను కేవలం పనుల కోసం చేస్తాడు ఈ జీవనావసరాల కోసం. కానీ పాప ఫలితాలతో ప్రభావితుడు కాదు. ఎందుకంటే అతని మనసు ఆహ్, కోరికల మీద లేదు. రాగద్వేషాలతో లేడు కాబట్టి. సో, ఇప్పుడు ఇంకా వేరే ఎగ్జాంపుల్ గూడా ఏం చెప్తున్నారు? ఆహ్, మరి కోరికలెక్కువైతే తప్పు మార్గాల్లో ధనాన్ని కూడబెట్టి ఏదో ఒక రకంగా ఇచ్చే సంపాదించి తీర్చుకోవాలని చూస్తూ ఉంటాం. అలా కాకుండా మరి ఈ అండర్‌స్టాండింగ్ ఉన్నవాళ్ళు, వాళ్ళు పనులు చేస్తూనే ఆ వచ్చే ప్రతిఫలం మీద గూడా ఆసక్తి వాళ్ళకి ఉండదు. ఏదొచ్చినా వాళ్ళు సమత్వంతో, భక్తితో ఉంటారు. కాబట్టి ఆ రకంగా భక్తుడు తన సమస్త కర్మ ఫలాల నుంచి విముక్తుడై ఉండొచ్చు. అంటే ఆ భావన పెంచుకున్నప్పుడు. ఇది భగవంతుడు చేయిస్తున్నారు. నేను నిమిత్త మాత్రుడును అనుకుంటూ తన కర్మలన్నిటికీ అతడు అతీతుడై ఉంటాడు. సో, సేవా కార్యక్రమంలో నిలుస్తూ నిమిత్తమే భగవంతుడి ఇప్పుడు ఒక మెషిన్ సరిజేయాలంటే, ఈ యంత్రంలో భాగాలు శుభ్రపరచాలి. వాటికి ఆయిలు అవన్నీ ఎలా అవసరమో, భగవంతుడి సేవా కార్యక్రమంలో ఉండటానికి కృష్ణ భక్తుడు కర్మ ద్వారా దేహాన్ని పోషించుకోవాలి. అంటే ఊరికనే కూర్చుంటే కుదరదు. కాబట్టి భక్తితోనే ఆ శరీరాన్ని పోషించుకోవచ్చు. కాబట్టే తన కర్మలన్నిటికి కూడా అతడు అతీతుడై ఉంటాడు. అని చెప్తున్నారు. అంటే భగవంతుడి కోసం సమర్పించి చేస్తున్నాను అనే ఫీలింగ్‌తో చేస్తాడు. ఆ భక్తిలో ఉంటాడు గాబట్టి ఇక అతనికి వేరే కోరికల మీద లేదు. భగవంతుడి మీదే అతని మనస్సు ఉండడం వల్ల ఈ తప్పు మార్గాల్లో ధనాన్ని ఆర్జించాలని ఇటువంటి కోరికలన్నీ అతనికి లేవు అంటున్నారు. యాదృచ్ఛా లాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి నాన నిబధ్యతే. కాబట్టి యాదృచ్ఛికంగా లభించిన దాంతైనా సంతుష్టుడైన వాడైన, ద్వంద్వాతీతుడైన, అసూయ లేనివాడైన, జయాపజయాల్లో స్థిరుడై ఉండేవాడైన అయిన మనిషి కర్మలు చేస్తున్నా గూడా ఎన్నడూ బంధితుడు కాదు. సో, యా తనకి యాదృచ్ఛికంగా లభించిన దాంతో సంతోషించేవాడు. ద్వంద్వాతీతుడంటే ద్వంద్వాతీతో అంటున్నారు గదా! ద్వంద్వాతీతుడంటే ఆపోజిట్స్‌కి అతీతుడు. ఆపోజిట్స్ అంటే ఏంటి? ఎవరైనా ఎగ్జాంపుల్ చెప్పగలిగితే చాట్ బాక్స్‌లో టైప్ చేయండి. మరి ఆపోజిట్స్ అన్నిట్లో ఒకే రకంగా ఉండగలిగిన వాడు ద్వంద్వాతీతుడు అంటే. ఏది జరిగినా ఒకే రకంగా ఉండగలిగేవాడు. ఆ! అలాంటి వాడు, అసూయ లేనివాడు, విమత్సరః మత్సరం లేనివాడు. మత్సరం అంటే జెలసీ, అసూయ. అసూయ లేనివాడు, జయాపజయాలు సమసిద్ధావసిద్ధం. సిద్ధత్వం ఉన్న పనులైనా, అసిద్ధత్వం అంటే జయం వచ్చిందైనా, అపజయం వచ్చిందైనా రెండిట్లోనూ స్థిరంగా ఉండేవాడు. అంటే ఏదైనా ఒకటే అన్నట్టు ఉండేవాడు. మరియు కృత్వాపి అలాంటి వాడు కృత్వాపి పనులు చేస్తున్నా గూడా నా నిబధ్యతే బంధితుడు కాడు అని చెప్తున్నారు. సో, ఈ క్వాలిటీస్ ఉన్నవాళ్ళనమాట. అంటే ఎప్పుడూ ఎల్లప్పుడూ సంతుష్టుడు. ద్వంద్వాతీతుడు. ద్వంద్వాలంటే ఏమిటి? ఆపోజిట్స్ అని చెప్పుకున్నాం. ఎగ్జాంపుల్స్ ఎవరైనా చెప్పగలరా? ఈ ద్వంద్వాతీతుడన్న దానికి? సుఖదుఖాలు, మానవమానాలు, కళ్యాణి మాతాజీ. వెరీ గుడ్. కరెక్ట్. సో, సుఖము, దుఃఖము, మానము అంటే ఎవరైనా గౌరవించినా, అవమానించినా ఒకే రకంగా ఉండడం. ఆ తర్వాత యాహ్! సుఖదుఖాలు వినీల పావని మాతాజీ. యాహ్! అది. ఇంకా ఏమున్నాయి? శత్రువైనా, మిత్రుడైనా మరి
కష్టమైన సుఖమైన, అది సుఖ దుఃఖాలు అంటున్నారు, లాభమైన నష్టమైన, ఇవన్నీ కూడా ఆపోజిట్స్. ఈ అన్ని పరిస్థితుల్లో సమంగా ఉన్నవాడు. ఎవరైనా గౌరవించినా అవమానించినా, ఎవరైనా పొగిడినా ఎవరైనా దూషించినా, ఏదైనా అతను సమత్వంతో ఉండగలుగుతాడు. అసూయ లేనివాడు, జయాపజయాల్లో స్థిరంగా ఉండేవాడు అని. అలాంటి వాడు ఏ పని చేసినా కూడా బంధితుడు కాడు ఎప్పుడు కూడా అని చెప్తున్నారు. ద్వంద్వాతీతుడు కాబట్టే జయాపజయాలు రెండిట్లోనూ స్థిరంగా ఉన్నాడు. ఎందుకు ద్వంద్వాతీతుడు అంటున్నారు. సో ఏదైనా ఒకటే, జయమైనా అపజయమైనా ఒకే రకంగా ఉండగలుగుతున్నాడు. గత సంజ్ఞస్య ముక్తస్య జ్ఞానావస్థిత చేతసః యజ్ఞయాచరతః కర్మ సమగ్రం ప్రవిలీయతే. సో ప్రకృతి త్రిగుణాల పట్ల అసంగుడై దివ్య జ్ఞానంలో సంపూర్ణంగా స్థితుడైన మనిషి సర్వకర్మలు దివ్యత్వంలోనే పూర్తిగా లీనమవును అని చెప్తున్నారు. సో ఎవరైతే ఈ త్రిగుణాల పట్ల అసంగుడై దివ్య జ్ఞానంలో సంపూర్ణంగా స్థితుడైతే అలాంటి మనిషి యొక్క అన్ని కర్మలు కూడా దివ్యత్వంలోనే లీనమవుతాయట. అంటే త్రిగుణాల యొక్క ఇన్ఫ్లుయెన్స్ నుంచి బయటపడ్డవాడు. ప్రకృతి త్రిగుణాల ఎడ అసంగుడై, అంటే వాటి మీద ఆసక్తి లేకుండా, అంటే సత్వ రజస్ తమో గుణాల యొక్క ఇన్ఫ్లుయెన్స్ నుంచి బయటపడ్డవాడు. వాళ్ళు దివ్య జ్ఞానంలో సంపూర్ణంగా స్థితమైన వాడు. అలాంటి మనిషి సర్వకర్మలు కూడా దివ్యత్వంలోనే పూర్తిగా లీనమవుతాడు. వాళ్ళ కర్మలన్నీ కూడా దివ్యత్వంలోనే ఉంటాయి అంటున్నారు, ఎవరైతే త్రిగుణ ప్రభావం నుంచి బయటపడగలిగారో. సో అలా ఏ త్రిగుణాల సంపర్కం భక్తిభావంతో ఉండటం ద్వారా మనిషి ద్వంద్వాల నుంచి బయటపడి, అయితే ఎలా మనం అలా అవ్వచ్చు అని మనకి మరి డౌట్ వస్తుంది కదా. ఇలా త్రిగుణాల నుంచి బయటపడ్డవాడు మరి ఏ కర్మ చేసినా దివ్యమే అంటున్నారు, మరి మనం ఎలా బయటపడాలి అంటే ఇక్కడ భాష్యంలో ఉపాయం ఏం చెప్తున్నారంటే, భక్తి ద్వారా మనిషి ద్వంద్వాల నుంచి బయటపడి క్రమంగా త్రిగుణాల సంపర్కం నుంచి బయటపడవచ్చు. సో ఆ భక్తి భావం డెవలప్ చేసుకుంటే మనం ఇన్స్టెడ్ ఆఫ్ ఈ ఇంద్రియ విషయాల మీద ఆసక్తి చూపించే బదులు భగవంతుడి మీద ఆసక్తి చూపిస్తే వీటి మీద ఆసక్తి ఆటోమేటిక్గా తగ్గిపోతుంది. కాబట్టి తద్వారా మనం ఏది జరిగినా కూడా గాఢ కోరికలు లేనప్పుడు ఏది కూడా మనని డిసప్పాయింట్ చేయలేదు. కాబట్టి అది చెప్తున్నారు, భగవంతుడితో తన సంబంధాన్ని నిజస్థితిని తెలుసుకోవడం వల్లనే అతడు ముక్తి పొందటానికి అర్హుడు అవుతాడు. సో అతని మనసు ఎప్పుడు భక్తి నుంచి ఇంకో వైపుకి మళ్ళదు. తత్కారణంగా అతడు ఏది చేసినా కూడా ఆది విష్ణు అయిన శ్రీకృష్ణుడి కోసమే చేసినట్లు చేస్తాడు. విష్ణు ప్రీత్యర్థమే యజ్ఞాలన్నీ కూడా ఉద్దేశింపబడ్డాయి కాబట్టి ఆయన కర్మలన్నీ కూడా యజ్ఞంలాగానే అవుతాయి. యజ్ఞం అంటే ప్రతిఫలాసక్తి లేకుండా భగవంతుడికి సమర్పిస్తూ భక్తితో చేయడం, దాని నుంచి ఏదొచ్చినా మనం ప్రసాదం తీసుకోవడం, అలా ఏ పని చేసినా అతను చేయగలుగుతాడు ఆ భక్తి వల్ల అని చెప్తున్నారు. కాబట్టి ఈ త్రిగుణాల నుంచి అసంగత్వం తెచ్చుకోవాలి, దివ్య జ్ఞానంలో ఉండాలి అంటే మరి అది భగవద్భక్తితో సాధ్యం అంటున్నారు. ఇంకా ఇవి కొన్ని ఆన్సర్స్ వచ్చాయనుకుంటా, చూద్దాం. లాభ నష్టాలు సంధ్య మాతాజీ, ఓకే కరెక్ట్. నాగలక్ష్మి మాతాజీ కష్టం సుఖం, నీలా పావని మాతాజీ సత్వజోతమ గుణాలు, అవి అవి ద్వంద్వాలు కాదు, అవి గుణాలు. ద్వంద్వాలంటే రెండు ఆపోజిట్ సిచ్యువేషన్స్ అన్నమాట. మనకి శర్మ ప్రభుజీ స్థిత ప్రజ్ఞత కలవారు, ఎవరైతే మరి వీటన్నిటికీ అతీతంగా ఉంటారో ద్వంద్వాలకు, వాళ్ళు స్థిత ప్రజ్ఞతో ఉన్నవాళ్ళు. అయితే ద్వంద్వాలు అన్న దానికి ఎగ్జాంపుల్స్ అడిగాను కదా క్వశ్చన్ అది. ఓకే, సో నెక్స్ట్, సో అది చెప్తున్నారంటే ఈ త్రిగుణాల పట్ల అసంగత్వంతో ఉండగలిగినప్పుడు, అంటే త్రిగుణాల ఇన్ఫ్లుయెన్స్ నుంచి బయటపడి అదే జ్ఞానం, అది ఆ జ్ఞానంలో సంపూర్ణంగా స్థితమైన వాడికి అన్ని కర్మలు దివ్యత్వంలోనే ఉంటాయి, లీనమవుతాయి. బ్రహ్మార్పణం బ్రహ్మహవీర్ బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. కృష్ణ భక్తి భావంలో సంపూర్ణంగా నిమగ్నుడైన మనిషి భగవద్ధామాన్ని తప్పకుండా పొందుతాడు. స్వీకరించేది బ్రహ్మార్పణం, అంటే మనం అర్పించేది మరి బ్రహ్మవి అంటే ఆధ్యాత్మిక బ్రహ్మం అంటే ఆధ్యాత్మిక స్వభావం ఉన్నది, అది
అర్పణం, మనం అర్పించేదంతా కూడా బ్రహ్మమే. అలాగే బ్రహ్మవి అంటే బ్రహ్మము, హవి అంటే ఏమిటి, నెయ్యి. మనం అగ్ని మరి అర్పిస్తున్నామంటే యజ్ఞంలో యూజువల్గా నెయ్యి వేస్తూ ఉంటారు. హవి ఆ నెయ్యి, బ్రహ్మాగ్నౌ అంటే ఆధ్యాత్మికమైన ఆగ్నౌ, ఈ అగ్నిలో ఆ యజ్ఞంలో అగ్ని ఉంటుంది కదా, ఆ యజ్ఞాగ్నిలో బ్రహ్మణాహుతం అంటే ఆత్మచేతే హుతం అర్పించబడింది అంటున్నారు. సో అక్కడ ఆ బ్రహ్మం, అర్పించబడిన బ్రహ్మము, ఆ తర్వాత ఆ బ్రహ్మంలో వేసేటటువంటి హవి నెయ్యి కానీ, ఏది ఆ యజ్ఞాగ్నిలో వేసేటటువంటి నెయ్యి కానీ బ్రహ్మణాహుతం అంటే అక్కడ ఆత్మచేతే అర్పింపబడింది. మనం ఇచ్చేది ఒకటే, అలాగే మనం వేసే నెయ్యి అయినా అన్నీ కూడా ఆత్మచేతే అర్పింపబడ్డాయి. అన్నీ ఒకటే అంటున్నారు అక్కడ. బ్రహ్మైవ తేన గంతవ్యం. సో బ్రహ్మ, భగవద్ధామము ఏవ నిశ్చయంగా, తేన వాటిచే గంతవ్యం పొందదగినది. సో ఈ రకంగా భగవద్ధామం నిశ్చయంగా పొందొచ్చు. బ్రహ్మ, మళ్ళీ బ్రహ్మం అంటే ఆధ్యాత్మికం, కర్మ సమాధిన అంటే కర్మలయందు సంపూర్ణ తత్పరత్వంతో. సో ఈ భక్తి భావంలో నిమగ్నుడైన మనిషి భగవద్ధామాన్ని తప్పకుండా పొందుతాడు. స్వీకరించేది, అర్పించేది రెండూ బ్రహ్మమే. అటువంటి ఆధ్యాత్మిక కర్మల్లో అతను తత్పరుడై ఉంటాడు. అది కారణం అని చెప్తున్నారు. అందుకని అతను ఆ భక్తిలో ఉన్నాడు, ఆ భావంతో ఉన్నాడు కాబట్టి తప్పనిసరిగా భగవద్ధామాన్ని పొందుతాడు. సో స్వీకరించేది బ్రహ్మమే, అర్పించేది బ్రహ్మమే, రెండు బ్రహ్మే అనేటటువంటి ఆధ్యాత్మిక కర్మల్లో అతను ఏ కర్మ చేసినా ఆ భావంతో చేస్తాడు కాబట్టి అతను అందుకు అతను పూర్తిగా భగవద్ధామాన్ని అంటే సమస్తంలో భగవంతుణ్ణి చూస్తున్నాడు కాబట్టి అతను భగవద్ధామాన్ని తప్పకుండా పొందుతాడు. సో మళ్ళీ భాష్యంలో ఏం చెప్తున్నాడు, భక్తితో ఏ కర్మ చేసినా కూడా మనిషి ఆధ్యాత్మిక గమ్యాన్ని చేర్చగలవో ఇక్కడ వివరించారు. భక్తితో ఏ విధంగా చేస్తే మనకు ఆధ్యాత్మిక గమ్యం మనం చేరగలమో ఇక్కడ, అంటే ఏదైనా భక్తి భావంతో చేసినప్పుడు ఇలా అవుతుంది అంటున్నారు అన్నమాట. ఆ కృష్ణ భక్తిలో మరి ఎన్నో పనులు ఉన్నాయి, అవన్నీ కూడా ముందు ముందు శ్లోకాల్లో వివరించబడ్డట్లు ప్రస్తుతం మాత్రం భక్తి భావన యందలి సిద్ధాంతం ఎలా ఉంటుందనేది ప్రస్తుతం చూద్దాము. మరి ఈ భౌతికత్వంలో బద్ధులమైన మనం భౌతిక భావనతోనే కర్మ చేస్తున్నా ఏదో ఒక విధంగా మనం దాని నుంచి బయటపడాలి, ఆ మార్గం నుంచి. కాబట్టి బద్ధజీవుడు భౌతిక భావం నుంచి ముక్తి పొందే విధానం ఏమిటి అంటే కృష్ణ భక్తి భావం. సో మనం అందరం మరి పనుల మీద అటాచ్మెంట్ తో చేస్తున్నాం కదా, మనం ఆ మెంటాలిటీ నుంచి బయటపడాలంటున్నారు. ఎలా బయటపడతామంటే భక్తి భావంతో అంటున్నారు. ఫర్ ఎగ్జాంపుల్ ఏం చెప్తున్నారు, పాల పదార్థాలను ఎక్కువగా తినడం వల్ల మరి ఒక్కొక్కసారి అది అరగక బాధ రావచ్చు, స్టమక్ పెయిన్ రావచ్చు. అలాంటి రోగిని పాలకు సంబంధించింది అయిన పెరుగును తినిపించామనుకోండి, మరి అలా విషయభావంలో రతుడైన బద్ధజీవుణ్ణి భగవద్గీతలో ఇక్కడ చెప్పబడిన కృష్ణ భక్తి భావన ద్వారా బాగుపరచవచ్చు. సో ఒక్కొక్కసారి పాలు ఎక్కువ తాగితే మనకి అజీర్ణం జరిగితే పెరుగు తింటే మరి పెరుగు వేరే రకంగా పనిచేస్తుంది, అది అరుగుదలనిస్తుంది. మజ్జిగ తాగుతూ ఉంటారు కదా, సో అలా ఆ పాలతో వచ్చిన ప్రాబ్లంని మళ్ళీ ఆ పాలల్లోనే డిఫరెంట్ రూపంలో ఉన్న ఆ పాలు ఎలా అయితే బాగుపరుస్తాయో, ఇలా భౌతిక జీవనంలో మనం బద్ధులమై ఉన్న వాళ్ళం. మరి భౌతికత్వం అంటే భౌతిక ప్రకృతి ఆయన మాయ సృష్టి. సో భగవద్గీతలో ఇక్కడ బద్ధజీవుని భగవద్గీత యందు ఇచ్చట తెలపబడిన కృష్ణ భక్తి భావన ద్వారా బాగుపరచవచ్చు. సో ఈ భౌతికత్వంతో మనం కోరికలతో బాధపడే వాళ్ళను ఈ భక్తి భావంతో మార్చొచ్చు అంటున్నారు భగవద్గీతలో. అది చెప్పారు. ఈ పద్ధతే యజ్ఞము లేదా విష్ణు ప్రీత్యర్థమై వనరింపబడే కర్మ. ఇది మరి భగవంతుడి ప్రీత్యర్థం చేసేటటువంటి కర్మ. ఏది, మనుష్యులను ఈ భక్తి భావంతో మనం మారగలిగినప్పుడు. సో భౌతిక జగత్తులో కర్మలు ఎంత ఎక్కువగా భగవంతుడి కోసం మనం చేస్తామో అంత అధికంగా వాతావరణం అంతా కూడా ఆధ్యాత్మికం కాగలదు. అంతే కదా.
మరి భగవంతుడి కోసం ఆయన ప్రీత్యర్థం చేసే పనులు మరి ధర్మవంతమైనవి, అటువంటివి చేస్తే అంత మరి ఆధ్యాత్మికత పెరుగుతుంది. సో బ్రహ్మము అంటే ఆధ్యాత్మికత, మరి భగవంతుడే పరబ్రహ్మ, ఆధ్యాత్మ, ఆయన దివ్య శరీర కాంతియే ఆధ్యాత్మిక తేజస్సు అయిన బ్రహ్మజ్యోతి. సో ఆయనే పరబ్రహ్మం, ఆయన శరీర కాంతియే బ్రహ్మ తేజం. కాబట్టి స్థితి కలిగినదంతా కూడా ఆ బ్రహ్మ తేజస్సులోనే ఉంది, ఉన్నదంతా కూడా ఆయన యొక్క వెలుగులోనే ఉన్నది అంటున్నారు. కానీ అలాంటి జ్యోతి మాయచే గాని ఇంద్రియ భోగంతో గాని కప్పబడిందంటే ఇక మనకి భౌతికం అని అనుకుంటాం. సో మరి ఆయన దివ్య తేజస్సు మాయాశక్తితో కప్పబడి అది భౌతిక ప్రపంచంగా మాయాశక్తి మనకి అగుపడేటట్లు చేస్తోంది. అంటే సత్వరజస్తమో గుణాలు. అలాంటి తెర భక్తి భావనతో శీఘ్రంగా తొలగించవచ్చు. సో ఆ మాయా అనేటటువంటి తెరను భక్తి భావంతో తొలగించవచ్చు. ఆ భావనలో అలాంటి అర్పణం చేసేది అదే అర్పణాన్ని స్వీకరించేది. బ్రహ్మార్పణం బ్రహ్మవీర్ బ్రహ్మ అంటున్నారు. అంటే ఆ అర్పణ చేసేది బ్రహ్మమే, ఆ భావన యందు అర్పణ చేయబడేది బ్రహ్మమే. మనం వేసే అగ్ని కానీ, అందులో వేసే హవిస్సులు కానీ, అలాంటి అర్పణను స్వీకరించేది, అర్పణ విధానం, అర్పణ చేసేవాడు, దాని ఫలితాలు అన్నీ కూడా బ్రహ్మమే, పరతత్వమే. భగవంతుడు లేనిది ఏదీ లేదు, సమస్తంలోనూ ఆయన ఉన్నారు. అదే మనం భాగవతంలో కూడా మరి చూస్తారు, ఫస్ట్ శ్లోకంలో చెప్తున్నారు కదా, ఆయన సర్వకారణ కారణుడు, ఏది జరిగినా అన్నిట్లో కూడా భగవంతుడు ఉన్నారు. ఎగ్జాంపుల్స్ ఏం చెప్పుకుంటాము, మరి ఏదైనా చెయ్యాలి అంటే మన బాడీ ఉంది, భౌతికం, భౌతికం పాంచభౌతికం అంటారు, అంటే పంచభూతాలతో తయారైంది. ఈ పంచభూతాలు ఎవరు? భగవంతుడి యొక్క మాయ, ఆయన శక్తియే. మరి లోపల ఉన్న చైతన్యం, అది లేనిదే ఎంత బాడీ ఉన్నా, మనసు బుద్ధి అహంకారం ఇవన్నీ ఉన్నా కూడా బాడీలో చైతన్యం ప్రాణం లేకపోతే మరి పనిచేయదు. సో ఆ చైతన్యం ఎవరు? అది భగవంతుడే. సో అన్ని సర్వకారణ కారణుడు. మన బాడీ ఇలా పనిచేస్తుంది అంటే దానికి కారణం ఆయనే. మనం ఏదన్నా పని చేసి ఏదన్నా క్రియేట్ చేసామనుకోండి, అది మనం చేసాం అనుకుంటున్నాం. మనం ఎవరు? మనం కూడా ఆయన చేయిస్తేనే మన బాడీ పనిచేస్తోంది చైతన్యంతో, లేదంటే లేదు. సో మనం చేసింది కూడా ఇండైరెక్ట్ గా భగవంతుడే చేసినట్టు మరి, ఎందుకంటే మన యొక్క ఆ శక్తి, ఆ ఎఫిషియన్సీ, ఆ చేయగల చైతన్యం ఆయన ఇచ్చిందే కాబట్టి. అందుకే సర్వకారణ కారణుడు అన్నదానికి అర్థం అదనమాట. కొన్ని డైరెక్ట్ గా భగవంతుడు ఈ సృష్టిని క్రియేట్ చేశారు, భూమిని, పంచభూతాలని, ఇవన్నీ డైరెక్ట్ క్రియేషన్. ఇండైరెక్ట్ క్రియేషన్ ఏమిటి? మరి మనలాంటి వాళ్ళం, ఆ తర్వాత మనం చేసే పనులకు కూడా అన్నిటికీ ఆయన ఇచ్చిన శక్తే కారణం కాబట్టి, ఆయన ఇచ్చిన చైతన్యమే కాబట్టి వాటికి కూడా భగవంతుడే ఇండైరెక్ట్ గా కారణం. అందుకని అక్కడ చెప్తూ ఉంటారనమాట, అన్వయ ఇతర అని చెప్పి భాగవతంలో. అన్వయ అంటే డైరెక్ట్ గాను, ఇతరతస్ అంటే ఇండైరెక్ట్ గాను. ప్రత్యక్షంగా పరోక్షంగా కూడా అన్నిటికీ ఆయనే కారణం కాబట్టి సర్వకారణ కారణుడు. మీరు వినే ఉంటారన్నమాట. ఎందుకు వచ్చింది అంటే అన్నిట్లోనూ ఆయన ఉన్నారు, అదే ఇక్కడ చెప్తున్నారు. ఏది? అలా భగవంతుడే బ్రహ్మం కాబట్టి ఆ అర్పణని అర్పించేది, అర్పణని స్వీకరించేది, అర్పించి మీరు ఏదన్నా అర్పించండి, అర్పించేది, ఆ తర్వాత అర్పణను స్వీకరించేది ఎవరు? మన అర్పణ విధానం అగ్నిలో వేస్తూ అర్పిస్తూ ఉంటాం, ఆ విధానం ఏమిటి? అర్పణ చేసేవాడేమిటి? ఈ ఫలితాలన్నీ కూడా అన్నీ బ్రహ్మమే అయి ఉన్నాయి. ప్రతిదా కూడా కారణం అక్కడ ఎవరు అంటే అవన్నీ ఉన్నాయంటే భగవంతుడి వల్లే ఉన్నాయి. సో అన్నీ బ్రహ్మమే అంటున్నారు. సో మాయతో ఆవహింపబడిన బ్రహ్మం భౌతికమైతే, బ్రహ్మానికి అనుసంధానం కావింపబడ్డ భౌతిక పదార్థం ఆధ్యాత్మిక గుణమును తిరిగి పొందుతుంది. సో అంటే బ్రహ్మం వైపుకు తిరిగినప్పుడు మనం ఆధ్యాత్మిక గుణం పొందుతాం, కానీ మాయ వైపుకు తిరిగినప్పుడు భౌతికం అయిపోతాం అని చెప్తున్నారు. అది సో అంతా కూడా మనలో మరి ఉంది. కాకపోతే మనం దేనికి అలవాటు పడి మాయ వైపు, మాయ ప్రభావానికి గురైతే భౌతికత్వంలో ఉంటాం. మాయను తొలగించుకోగలిగినప్పుడు, బ్రహ్మతత్వాన్ని పట్ల వెళ్ళగలిగినప్పుడు అది ఆధ్యాత్మిక గుణాన్ని పొందుతాం. సో ఇది ఇక్కడ మనం బ్రహ్మార్పణం అంటే అర్పించేవాడు, అర్పించే విధానం, ఎవరికి అర్పిస్తున్నాం, వాళ్ళు అర్పించబడే వస్తువు అన్నీ కూడా బ్రహ్మం అన్నది అదనమాట మీనింగ్.
దైవమేవాపరే యజ్ఞం యోగినః పర్యుపాసతే బ్రహ్మాజ్ఞా వపరే యజ్ఞం యజ్ఞేనైవోపజుహ్వతి. కొందరు యోగులు వివిధ యజ్ఞాల ద్వారా దేవతలను చాలా బాగా పూజిస్తూ ఉంటారు. మరికొందరు పరబ్రహ్మం అనే అగ్ని యందు హోమాన్ని చేస్తూ ఉంటారు అని చెప్తున్నారు. ఎన్నో యజ్ఞాల ద్వారా దేవతలను పూజిస్తూ మనం చూస్తాం. ఇంకా కొందరు పరబ్రహ్మం అనే అగ్నిలో హోమాన్ని చేస్తారు. అంటే ఈ భౌతిక యజ్ఞం కాకుండా ఆ పరబ్రహ్మం అనే అగ్నిలో హోమాన్ని చేస్తారు. అంటే ఇంతకు ముందు చెప్పినట్లుగా భక్తి భావంతో బాధ్యతల్ని గనక నిర్వర్తించినప్పుడు వాళ్ళు పూర్ణ యోగి, అంటే ప్రథమ శ్రేణి యోగులు అని చెప్పి పిలుస్తారు. ఎవరు వాళ్ళు? ఈ ద్వంద్వాలకు అతీతంగా ఉంటూ మరి అన్నీ కూడా భగవత్ అర్పణం అనుకుంటూ చేసేవాడు అని చూశాం. అలాంటి వాళ్ళు పూర్ణయోగి. కానీ అటువంటి యజ్ఞాలని దేవతార్చనలో వనరి అటువంటి యజ్ఞాలనే దేవతార్చనలో వనరించే వాళ్ళు ఉన్నారట. ఇంకా కొందరు పరబ్రహ్మాన్ని లేదా భగవంతుడి యొక్క నిరాకార తత్వాన్ని ఉపాసన చేస్తారు. అంటే వివిధ తరగతులను బట్టి ఆ విధమైన యజ్ఞాలు ఉన్నాయి అని చెప్పి చెప్తున్నారు. సో అలా ఆ ప్రథమ శ్రేణి వాళ్ళు దేవతార్చనలు అవి చేస్తూ అలా యజ్ఞాలు చేస్తారు. ఇంకా కొంతమంది పరబ్రహ్మాన్ని పూజిస్తూ ఉంటారు. కానీ వాస్తవానికి వీళ్ళందరూ చేసే యజ్ఞాలన్నీ కూడా కేవలం బాహ్య వర్గీకరణమే. అంటే పైకి మనం వీటన్నిటిని డిఫరెన్షియేట్ చేస్తున్నాం. ఎందుకంటే యజ్ఞము, యజ్ఞుడు అని పిలువబడే విష్ణు ప్రీత్యర్థమే నిర్ణయింపబడి ఉన్నది. యజ్ఞము, యజ్ఞుడు అని పిలువబడు విష్ణు ప్రీత్యర్థమే. ఎందుకంటే మనం ఏ యజ్ఞం చేసినా కూడా చివరికి అది విష్ణు ప్రీత్యర్థమే అని చెప్పి చెప్తున్నారు. కాబట్టి ఎన్ని రకాల యజ్ఞాలైనా సరే అవన్నీ కూడా 2 రకాలుగా విభజింపవచ్చు. యజ్ఞాలు ఏదైనా అవ్వనివ్వండి, అసలు యజ్ఞం అనేది విష్ణు ప్రీతి కోసమే కాబట్టి 2 రకాలుగా వాటిని విభజించవచ్చు అంటున్నారు. ఒకటేంటి లౌకిక సంపదలను త్యాగం చేయడం అయితే, రెండవది ఆధ్యాత్మిక జ్ఞాన ప్రాప్తి కోసం చేసేది అని అంటున్నారు. ఒకటేమో మన లౌకిక సంపదలను త్యాగం చేయడానికి, రెండవది ఆధ్యాత్మిక జ్ఞాన ప్రాప్తి కోసం. కాబట్టి భక్తి భావంలో ఉన్న వాళ్ళు భగవంతుడి ప్రీత్యర్థం వాళ్ళకున్నవన్నీ అర్పిస్తూ ఉంటారు. సో భగవత్ ప్రీత్యర్థం అనుకుని అశాశ్వత సుఖాన్ని కోరేవాళ్ళు, అంటే ఇంద్రుడు, సూర్యుడు ఇటువంటి దేవతల ప్రీత్యర్థం వాళ్ళకున్నవన్నీ అర్పిస్తూ ఉంటారు అంటున్నారు. ఒక్కొక్కసారి మరి యజ్ఞం ఫలానా వాళ్ళ కోసం ఇంద్రుడు, సూర్యుడు ఏంటి మరి ఇంద్రుడికి చేస్తే స్వర్గలోక ప్రాప్తి వస్తుందనో ఇలా చేస్తూ ఉంటారు. ఇంకా కొంతమంది ఇంకొక రకంగా వాళ్ళ యొక్క ఇంకా ఏదో చేస్తే ఇంకేదో వస్తుంది, ఇది ఇస్తే అది ఇస్తే అని చేస్తారు. కానీ భౌతిక లాభాన్ని కోరుకునే వాళ్ళు అలాంటి దేవతలను వేద కర్మకాండ ప్రకారం పూజిస్తూ ఉంటారు. అలాంటి వాళ్ళని బహీశ్వరవాదులు, అంటే పలు దేవతలను విశ్వసించే వాళ్ళు అని పిలుస్తారట. అయితే కొందరు దేవతా రూపాలని అశాశ్వతాలని భావించి, కొంతమంది ఏమో నిరాకార తత్వాన్ని ఉపాసన చేస్తూ బ్రహ్మాగ్నిలో వాళ్ళ వ్యక్తిత్వాన్ని హుతం చేసి బ్రహ్మంలో లీనమవుతారు అని కొంతమంది, అంటే ఫార్మ్లెస్ మీద ఇంట్రెస్ట్ ఉన్నవాళ్ళు. తర్వాత మరి కామ్యకర్మల మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు మరి ఆ భోగాలనన్నీ అనుభవించాలి అనే కోరికతో వాళ్ళకు ఉన్నవి అర్పిస్తూ ఉంటారు యజ్ఞంలో. అంటే మనం చూస్తూ ఉంటాం, ఇది ఇస్తాము, అది ఇస్తాము భగవంతుడికి అనుకుంటూ ఉంటాం. ఎందుకు ఇస్తాము? ఏదో కావాలి కాబట్టి అది ఇస్తే నీకు ఇది ఇస్తాము అనుకుంటూ ఉంటాం. అది ఎగ్జాంపుల్ ఇక్కడ. సో ఆ రకంగా ఏదో అంటే అలా పూజలు చేస్తూ ఉంటారు. కానీ భక్తులు మాత్రం కేవలం భగవంతుడి ప్రీత్యర్థమే సమస్తాన్ని అర్పిస్తారు. ఆ విధంగా అతని సమస్త సంపదలు, ఆత్మ అన్నీ కూడా భగవంతుడికి అర్పితం అవుతాయి. కాబట్టే అతడు ప్రథమ శ్రేణి యోగి అని చెప్పి చెప్తున్నాడు. అతని వ్యక్తిత్వాన్ని కోల్పోడు. అంటే శ్లోకంలో ఏం చెప్పారు? కొందరు యోగులు వివిధ యజ్ఞాల ద్వారా దేవతలను గొప్పగా పూజిస్తారు. ఇంకా కొందరు పరబ్రహ్మం అనే అగ్ని యందు హోమాన్ని చేస్తారు. అంటే కొందరు భౌతిక ప్రపంచపు కోరికలు తీర్చుకోవడం కోసం ఈ యజ్ఞాలు, ఇవి యాగాలు చేస్తారు, దేవతల్ని పూజిస్తూ ఉంటారు. కానీ ఇంకా కొంతమంది నిజమైన పరబ్రహ్మం, ఆ భగవంతుడి అగ్నిలో హోమాన్ని చేస్తారంటే ఆయనను
పూజిస్తారు అని చెప్పి చెప్తున్నారు. అది మీనింగ్. శ్రోత్రాదీనింద్రియాణ్యన్యే సంయమాగ్నిషు జుహ్వతి శబ్దాదీన్ విషయాన్ అన్యా ఇంద్రియాగ్నిషు జుహ్వతి. సో కొందరు శ్రోత్రాదీని అంటే శ్రవణం లాంటివి, ఇంద్రియాలు, కొంతమంది ఇంకా కొంతమంది నిగ్రహం అనేటటువంటి అగ్నిలో అర్పిస్తూ ఉంటారు అంటున్నారు. అంటే కొందరు నిష్ట కలిగిన వాళ్ళు, అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగిన వాళ్ళు శ్రవణాది కార్యక్రమాలను, మరికొందరు ఇంద్రియాలను మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తారు. ఇంకా కొందరు సంయమాగ్ని అంటే నిగ్రహం అనే అగ్ని యందు జుహ్వతి అర్పిస్తారు. శబ్దాదీన్ అంటే శబ్దాది విషయాన్ అంటే శబ్దాది ఇంద్రియ విషయాలను ఇంకా కొంతమంది ఇంద్రియాగ్నిషు ఇంద్రియాలనే అగ్నిలో అర్పిస్తారు. సో కొంతమంది ఏమో నిష్ట కలిగిన వాళ్ళు, ఈ ఆధ్యాత్మిక మార్గంలో ఉన్నవాళ్ళు శ్రవణాది కార్యాలను మరి మనోనిగ్రహం అనే కార్యాలలో హోమం చేస్తారు. అంటే వాళ్ళు అలాంటి ప్రయత్నంలో నిమగ్నులై ఉంటారు. ఇక్కడ హోమం చేయడం అంటే ఏమిటి? నిష్ట కలిగిన వాళ్ళు శ్రవణాది కార్యాలను మనోనిగ్రహాన్ని మనోనిగ్రహం అనేది వస్తువు కాదు కదా అగ్నిలో సమర్పించడానికి. కాబట్టి దీని అర్థం ఏమిటి అంటే దాన్ని హోమం చేస్తారు అంటే ఆ నిగ్రహంతో వాళ్ళు కోరికల్ని అరికట్టుకుని మనోనిగ్రహం అనే దాన్ని తెచ్చుకుంటారు. మనోనిగ్రహం అనే అగ్నిలో వాళ్ళు శ్రవణాది కార్యాలను హోమం చేస్తారంటే మనం సరి అయిన ఏది వినపడితే అటు వెళ్ళిపోవటం, చెడు వినటం ఇటువంటివి కాకుండా సరి అయినటువంటి విషయాలలో ఇంద్రియాలను నిమగ్నం చేస్తారు. ఆ రకంగా మనోనిగ్రహంతో, మరి అది కంట్రోల్ ఉండాలి కదా మనకి. అటు వెళ్ళకూడదు అంటే మనం వెళ్లకుండా ఉండే కంట్రోల్ ఉండాలి, సెల్ఫ్ కంట్రోల్. అదే మనోనిగ్రహం, మనస్సును అరికట్టుకోగలగటం. కాబట్టి ఆ మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తారు వాళ్ళ యొక్క బ్యాడ్ క్వాలిటీస్ అన్ని అని చెప్తున్నారనమాట. మనకు ఇప్పుడు ఏదైనా చెడు ఆలోచన వచ్చినా, చెడు పని చేయాలని వచ్చినా మనం దాన్ని కంట్రోల్ చేసుకోగలిగినప్పుడు మనోనిగ్రహం అనే అగ్నిలో మనం దాన్ని అర్పిస్తున్నాము అని అనడానికి మీనింగ్ అదనమాట. మనసుతో కంట్రోల్ చేసుకోగలగదు. ఇంకా కొంతమంది మామూలు ప్రపంచం మీద అటాచ్మెంట్ ఉన్న వాళ్ళందరూ ఇంద్రియార్థాలను ఇంద్రియాలనే అగ్ని యందు అర్పిస్తారు. అంటే ఈ కోరికలు, ఈ ఇంద్రియాల వ్యామోహంలో సెట్ అయి ఉంటారు, మునిగిపోతూ ఉంటారు. అర్పించడం అంటే అక్కడ అది. సో వాళ్ళకి కావాలి. దానికి ఎగ్జాంపుల్స్ ఏమిటి అంటే ఇందాక అగ్నం అన్నారు కాబట్టి, అందులో అర్పిస్తున్నాం అన్నారు కాబట్టి, కోరికలు తీర్చుకోవాలనే వాళ్ళు వాళ్ళకున్న వస్తువుల్ని ఇచ్చి ఇంకేదో కావాలని అడుగుతూ ఉంటారు అని ఎగ్జాంపుల్ చెప్పారు. అదే మనోనుగ్రహం ఉన్నవాడు మరి భగవంతుణ్ణి భక్తితో ప్రార్థిస్తూ ఉంటాడని అని చెప్పారు. సో అదే ఇక్కడ ఇంకొంచెం వివరంగా చెప్తున్నారనమాట. సో ఈ ఇంద్రియ భోగాల మీద ఇంట్రెస్ట్ ఉన్నవాడు ఆ ఇంద్రియాలలోనే నిమగ్నమై ఉంటాడు, ఇంద్రియాలనే అగ్నిలో అర్పిస్తూ ఉంటాడు ఇంద్రియార్థాలను అంటున్నారనమాట. సో ఇలాంటి వాటిల్లోనే మునిగి ఉంటారు. అదే మరి వైరాగ్యం ఉన్న వాళ్ళు మనోనిగ్రహం అనే దాంట్లో అర్పిస్తూ ఉంటారు. వాళ్ళ కోరికలన్నీ దగ్ధం చేసేస్తూ ఉంటారు ఆ మనోనిగ్రహం అనే అగ్నిలో పడేసి. సో ఆ రకంగా వైరాగ్యం తెచ్చుకోగలుగుతారు. సో వాళ్ళు కంట్రోల్ చేసుకుంటున్నారు, మనస్సును నిగ్రహించుకుంటున్నారు. అందుకని కోరికల్ని దగ్ధం చేస్తున్నారు ఆ మనోనిగ్రహంలో. వేరాజ్ ఇంద్రియం అనుభూతిలో ఉండాలనుకునే వాళ్ళు ఆ ఇంద్రియాల్లోనే, ఆ అనుభూతుల్లోనే కోరికలన్నింటినీ దగ్ధం చేస్తున్నారు. అంటే అక్కడ దగ్ధం అంటే కోరికలన్నింటినీ నిమగ్నం చేస్తున్నారు, వాళ్ళ కాన్సన్ట్రేషన్ అంతా వాటి మీద పెడుతున్నారు అని అర్థం అనమాట. సో దే ఆర్ ఫుల్లీ ఎంగేజ్డ్ ఇన్ భౌతికత్వం. ఇలాంటి జ్ఞానులు కోరికలు వచ్చినా కూడా దాన్ని దగ్ధం చేసి సెల్ఫ్ కంట్రోల్తో వైరాగ్యంలో నిమగ్నం అవుతున్నారు అని ఇక్కడ మీనింగ్. సో శ్రవణం అంటే ఇక్కడ శ్రవణాది కార్యాలను అన్నారు కదా, మనోనిగ్రహంలో కల్పిస్తున్నారంటే ఆ శ్రవణం సరి అయిన శ్రవణం చేయగలిగి, ఏది భగవంతుడి లీలల శ్రవణ, కీర్తనలు, మరి ఇటువంటి వాటిల్లో మనస్తో వాళ్ళు కంట్రోల్ చేసుకోగలుగుతున్నారు. సో ఈ ఆధ్యాత్మిక జీవనం కోసం వాళ్ళ యొక్క సాధారణ స్వభావం ఏమిటి? ఇంద్రియ ప్రీతి. దానిని త్యజిస్తున్నారనమాట. అలాంటి నియమితమైన సంగత్వం లేని వాళ్ళు కూడా
ఆ జీవితం కూడా యజ్ఞమే. ఎప్పుడైతే మైండ్‌ని కంట్రోల్ చేసుకొని మనం ఇలా ఈ కోరికలను అరికట్టుకోగలుగుతామో, ఆ భౌతికత్వం నుంచి తప్పించుకుని ఇలా ఆధ్యాత్మికత వైపు తిరుగుతానికి ప్రయత్నం చేయగలుగుతామో మైండ్ కంట్రోల్‌తో, అది కూడా ఒక యజ్ఞమే. ఆ సాధన కూడా అని చెప్తున్నారు. సో, ఎనీ టైమ్ మనం మైండ్‌ని కంట్రోల్ చేసుకుంటే మనం యజ్ఞంలో ఉన్నట్లే. 4 సార్లు కాఫీ తాగేవాళ్ళం 3 సార్లు తాగితే కొంతవరకు మనం మైండ్ కంట్రోల్ వచ్చినట్టు. 3 సార్లు తాగేవాళ్ళం ఒక్కసారి తాగితే ఇంకా మైండ్ కంట్రోల్ పెరిగినట్టు. సో, ఎనీ పని మనం కంట్రోల్ చేసుకునే శక్తిని డెవలప్ చేసుకుంటమే ఆ యజ్ఞాచరణ అది ఒక సాధన. సో, క్రమేణా ఆ కోరికలను తగ్గించుకునేటటువంటి మెంటల్ స్ట్రెంగ్త్ డెవలప్ చేసుకోవటం. మెంటల్‌గా స్ట్రాంగ్ మెంటల్ వీక్‌నెస్‌ని తగ్గించుకోవడం. అంటే కోరికల ప్రభావంలో పడకుండా మనం స్ట్రాంగ్‌గా ఈ మార్గంలో ఉండగలుగుతాం. సర్వాణీంద్రియ కర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మ సంయమ యోగాగ్నౌ జుహ్వతి జ్ఞానదీపితే. సో, ఇంద్రియ మనో నియమం ద్వారా ఆత్మానుభవాన్ని కోరుకోవాలనుకునే వాళ్ళు కొంతమంది, ఇంకా కొంతమంది ఇంద్రియ కర్మలను, ప్రాణవాయు కర్మలను మనోనియమం అనేటటువంటి అగ్నిలో ఆహుతులుగా అర్పిస్తారు. సో, మళ్ళీ ఇక్కడ ఇంకొంచెం వివరం చెప్తున్నారు. ఇంద్రియాలు మనస్సుని కంట్రోల్ చేసుకోవడం ద్వారా ఆత్మానుభవం సాధించాలనుకునే వాళ్ళు మరి ఈ 2 కంట్రోల్ అవసరమని మనకి ఈ మాట ద్వారా తెలుస్తుంది. సర్వాణీంద్రియ కర్మాణి అన్ని ఇంద్రియాలు హ్మ్, మరి హ్మ్, ఇంద్రియ కర్మలు, తర్వాత ప్రాణకర్మాణి చ అంటే ప్రాణవాయు కర్మలను గూడా కొంతమంది మరి అంటే బ్రీదింగ్ ఎక్సర్‌సైజులు గూడా చేస్తూ ఉంటారు గదా! యోగులు కొంతమంది అష్టాంగ యోగులు. సో, ఆ ప్రాణవాయువు కర్మలని బ్రీదింగ్‌ని కూడా కంట్రోల్ చేయటం. అంటే ఇంద్రియాలు అవే కాకుండా మనస్సునే కాకుండా మరి ప్రాణవాయువుని కూడా బ్రెత్‌ని గూడా కంట్రోల్ చేస్తూ కొంతమంది ఆత్మ సంయమ యోగాగ్నౌ ఈ ఆత్మ సంయమ యోగంలో నిమగ్నులవ్వడానికి ఆత్మ సంయమ యోగంలో జుహ్వతి జ్ఞానదీపితే అంటే జుహ్వతి అంటే ఆహుతి చేస్తారు, అర్పిస్తారు. ఎందుకు జ్ఞానదీపితే ఆ జ్ఞానం కావాలి. ఆత్మానుభవ జ్ఞానం కోరుకుని అలా అన్నీ అర్పిస్తారు. ఏది ఇంద్రియాల్ని, మనస్సును నియంత్రణ చేసుకోవడం ద్వారా ఆత్మానుభవాన్ని కావాలి కోరుకునే వాళ్ళు ఇంద్రియ కర్మలను అర్పిస్తారు. ప్రాణవాయు కర్మలను గూడా మనోనియమం అనేటటువంటి అగ్నిలో అర్పిస్తారు అంటున్నారు. సో, మా అగ్నిని అంటే అక్కడ నిజమైన అగ్ని కాదు. మనోనియమం అనేది అగ్ని ఎలా అవుతుంది? ఇవన్నీ గూడా పోలికలనమాట. కాబట్టి ఇంద్రియ కర్మలు అంటే ఇంద్రియాలు చూపించే ప్రలోభాలతో మనం చేస్తూ ఉంటాం పనులు. అటువంటి పనులు బ్రెత్‌కి సంబంధించిన ఊపిరి పీల్చే పనులు కూడా వాళ్ళు కంట్రోల్ జేసుకుంటారు. అంటే బ్రెత్‌ని గూడా కంట్రోల్ అందుకే ఈ మరి ప్రాణాయామం చేసేవాళ్ళు ఒక్కొక్కసారి చాలా సేపు ముక్కు వాళ్ళు ఒకవైపు మూసుకొని ఉండగలుగుతారు. ఎందుకు? వాళ్ళు అది గూడా నియంత్రిస్తున్నారు. కంట్రోల్ జేసుకుంటున్నారు. సో, ఈ ఇంద్రియ భోగాల కోసం చేసే పనులే గాకుండా బ్రెత్‌ను గూడా కంట్రోల్ జేసుకొని ఆ రకంగా ఆత్మ ఆత్మానుభూతిని పొందాలని చూసేవాళ్ళు కొందరున్నారు అని చెప్తున్నారు. డిఫరెంట్ కైండ్స్ ఆఫ్ మరి మనం అష్టాంగ యోగంలోకి వెళ్తున్నాం గదా! అందుకని అది ఇక్కడే కొంత మనకి ఆహ్, ఇంట్రొడక్షన్ లాగా ఆ విషయం చెప్తున్నారు. ద్రవ్యయజ్ఞాస్తపోయజ్ఞా యోగయజ్ఞాస్తథా పరే స్వాధ్యాయ జ్ఞానయజ్ఞాశ్చ యతయః సంశితవ్రతాః. ద్రవ్యయజ్ఞం వాళ్ళకున్న ధనము ఇటువంటివన్నీ అర్పిస్తూ మరి హ్మ్. తర్వాత తపోయజ్ఞం. అలాగే తపోయజ్ఞము, యోగయజ్ఞం, వాళ్ళ యోగయజ్ఞం ఆ విధంగా అపరే ఇంకా కొంతమంది. సో, కొంతమంది ఏమిటంటే వాళ్ళకున్న దాన్ని అర్పించే వాళ్ళున్నారు, తపస్సును అర్పించే వాళ్ళున్నారు, వాళ్ళ యోగ శక్తిని అర్పించే వాళ్ళున్నారు. ఇలా రకరకాలుగా స్వాధ్యాయ జ్ఞాన యజ్ఞాశ్చ స్వాధ్యాయం అంటే వేదాధ్యయనం అనేటటువంటి జ్ఞానాన్ని కూడా అర్పించే వాళ్ళున్నారు. ఇంకా కొంతమంది యతయ అంటే జ్ఞానవంతులు, సంశిత వ్రత కఠిన వ్రతాలను స్వీకరించే వాళ్ళు ఉన్నారు. కఠిన వ్రతాలను చేపట్టి కొందరు, వాళ్ళ సంపదను అర్పించడం ద్వారా కొందరు, తీవ్ర తపస్సులు మరి తపోయజ్ఞం అన్నారు కదా! తపస్సులు చేయడం ద్వారా కొందరు, అష్టాంగ యోగ పద్ధతి ద్వారా కొందరు, దివ్యజ్ఞాన పురోగతికై వేదాధ్యయనం ఒనరించుట ద్వారా కొందరు జ్ఞానవంతులవుతారు. సో, ఇలా రకరకాల మార్గాలు
చెప్తున్నారు భగవంతుడు. వీళ్ళంతా ఎవరికి తోచిన మార్గం. కొంతమంది ఏమో కఠిన వ్రతాలు చేపడతారు, కొంతమంది తీవ్ర తపస్సులు, కొందరు అష్టాంగ యోగ మార్గం, కొందరేమో వేదాధ్యయనం చేయడం వల్ల. అలా ఎవరి ఎవరికి వీలైంది వాళ్ళు చేసుకుంటూ జ్ఞానవంతులు అవుతారు అని చెప్తున్నారు. ఈ యజ్ఞాలన్నీ కూడా మరి రకరకాలుగా మనం డివైడ్ చేయొచ్చు ఎగ్జాంపుల్స్ చూడాలంటే. మరి ధనవంతులు, రాజవంశానికి చెందిన వాళ్ళు మరి ధర్మశాలలు, హాస్పిటల్స్ ఇవి అవి కట్టిస్తూ ఉంటారు. సో వాళ్ళు అదే విధంగా వేరే దేశాల్లో కూడా మరి పేదవాళ్లకు అన్నదాన సౌకర్యాలు, ధర్మ సంస్థలు, వైద్యశాలలు, ఆశ్రమాలు ఇవన్నీ కట్టిస్తూ ఉంటారు. ఇవన్నీ ద్రవ్యమయ యజ్ఞాలు అని అంటున్నారనమాట. అంటే ధనంతో చేయదగ్గ యజ్ఞాలు. అలా రకరకాలుగా ఎవరికి చేతనైంది. మరికొందరు ఉన్నత జీవన ప్రాప్తి కోసం, ఉన్నత లోకాలకు ఉద్ధరింపబడటాని కోసం చంద్రాయణము, చాతుర్మాస్యము ఇలాంటి కఠిన నియమాలు ఆచరిస్తూ ఉంటారు. తపస్సులు స్వచ్ఛందంగా స్వీకరిస్తారు. అలా ఈ రకరకాల మార్గాలు వాళ్ళు దానాలతో, వీళ్ళేమో కఠిన మార్గాలతో ఈ విధానాల్లో మరి నియమపూర్వకంగా గడపటానికి ఎన్నో తీవ్ర వ్రతాలు చేయవలసి వస్తుంది. ఆ చాతుర్మాస దీక్షలో మనిషి మరి 4 నెలలు జూలై నుంచి అక్టోబర్ వరకు వాళ్ళు గడ్డం కూడా తీసుకోరు. కొన్ని రకాల ఆహారాలని తీసుకుంటూ ఉంటారు, బయటికి వెళ్ళరు. ఇలా మామూలు విషయాలన్నిటినీ కూడా త్యాగం చేసి ఆ యజ్ఞాలన్నిటినీ అందుకని తపోమయ యజ్ఞాలు అంటారు. ఇంకా కొందరు బ్రహ్మంలో లీనం అవ్వాలని పతంజలి యోగం, హఠయోగం, అష్టాంగ యోగం ఇదంతా చేస్తూ ఉంటారు. సో ఇలా డిఫరెంట్ మార్గాలు చేస్తూ ఉంటారు అని చెప్పి భగవంతుడు చెప్పిన దాన్ని ఇక్కడ ఇంకొంచెం విశదంగా చెప్తున్నారనమాట. అలాగే వేద శాస్త్రాలు, వేదాంత సూత్రాలు, వేద శాస్త్రాలు, ఉపనిషత్తులు లేదా సాంఖ్య జ్ఞానం ఇవన్నీ అధ్యయనం చేయటంతో కొంతమంది అందులో నియుక్తులవుతారు. ఆ మార్గంలో వెళ్దాం, వేదాలు అవి చదువుదాం, ఉపనిషత్తులని. అలాంటి స్వాధ్యాయ యజ్ఞాలు అంటారు వాటిని. ఈ విధంగా రకరకాల యోగంలో ఒక్కొక్కళ్ళు ఉన్నత స్థితి కోసం ప్రయత్నం చేస్తారు, ఎవరికి తోచిన మార్గంలో వాళ్ళు. కాకపోతే ఏమిటంటే భగవంతుడి ప్రత్యక్ష సేవ కాబట్టి భక్తిభావం అనేది వీటన్నిటికంటే కూడా డిఫరెంట్. చివరికి ఇక్కడ భాష్యంలో ప్రభుపాద చెప్పేది ఈ రకరకాల మార్గాలు ఉన్నాయని భగవంతుడు మనకి ఇక్కడ చెప్తున్నారు. చివరికి ప్రభుపాద అవన్నీ ఎక్స్ప్లెయిన్ చేసి వీటన్నిటికంటే కూడా భక్తి, ప్రామాణిక భక్తుల కరుణ చేతే ప్రాప్తం అవుతుంది. ఈ పైన తెలుపబడిన ఏ విధమైన యజ్ఞములు చేత కాదు, భక్తి భావం మరి భక్తుల కరుణ చేతే ప్రాప్తం అవుతుంది. కాబట్టి భక్తి రసభావం దివ్యమైనది అని అంటున్నారు. సో ఈ మార్గాలన్నిటి కూడా అన్నిటికన్నా కూడా భక్తి ఉత్తమం అని ఇక్కడ ప్రభుపాద భాష్యంలో చెప్తున్నారు. అపానే జుహ్వతి ప్రాణం, ప్రాణే పానం తథా పరే, ప్రాణాపానగతిరుద్ధ్వా ప్రాణాయామపరాయణాః, అపరే నియతాహారాః ప్రాణాన్ ప్రాణేషు జుహ్వతి. అపానే అంటే అధోముఖంగా. మనం పూజ చేసేటప్పుడు అంటారు కదా, ఈ వాయువులు పంచవాయువులు అపానాయ స్వాహ, యాన స్వాహ అంటూ. అలాగే అపానం అంటే పైకి ప్రయాణించే వాయువు, జుహ్వతి అర్పిస్తారు. ప్రాణం ప్రాణేపానం తథాపరే. అలాగే బాహ్యంగా పోయే వాయువును ఆ బాహ్యంగా పోయే వాయువులోనే, అధోముఖంగా పోయే వాయువును దానిలోనే పోనిస్తారు అన్నట్లు. అలాగే అలాగే ఇంకా కొంతమంది ప్రాణాపానగతి అంటే బాహ్యంగా పోయి క్రిందికి పోయే వాయువులకు చలనం అంటే డిఫరెంట్. ఈ వాయువులన్నీ ఉన్నాయి కదా, కొందరు పైకి పోయే దాని ద్వారా, కొందరు బయటికి పోయే దాని ద్వారా, కొందరు కిందకి పోయే దాని ద్వారా నిరోధించి ప్రాణాయామ పరాయణ అంటే శ్వాసను నిరోధించడంతో కలిగే సమాధిలో పరాయణులు, ఆసక్తి కలవారై వాళ్ళు అందులో నియుక్తులై ఉండి, అపరే అంటే ఇంకా కొంతమంది నియతాహార, ఆహారాన్ని నియమించి, ప్రాణాన్ ప్రాణేషు బయటికి పోయే వాయువునందలే యజ్ఞం చేస్తారు. జుహ్వతి అంటే అర్పిస్తారు. అంటే ఇక్కడ ఇంకా కొన్ని విధానాలు చెప్తున్నారు. ఇందాకేమో రకరకాల మార్గాల్లో తపస్సులతో, యజ్ఞాలతో, దానాలతో, మరి వేదాధ్యయనంతో దివ్య జ్ఞానాన్ని పొందాలని కొంతమంది అనుకుంటారు. ఇంకా కొంతమంది ఇక్కడ ఏం చెప్తున్నారు, ప్రాణాయామం ద్వారా సమాధిలో
సమాధి స్థితికి వెళ్ళాలని కోరుతారు. ఇదే అష్టాంగ యోగం. ఇంకొందరు ప్రాణాన్ని అపానంలోనూ, అపానాన్ని ప్రాణంలోనూ అర్పించాలని ప్రయత్నించి శ్వాసనికి పూర్తిగా బంధిస్తారు. పైకి వెళ్ళేదాన్ని, కిందకి వెళ్ళేదాన్ని, పై దాంట్లో ప్రాణాన్ని, కొందరు కింద దాంట్లో ప్రాణాన్ని అని ఈ రకంగా అంటే ఆ వాయువును పూర్తిగా బంధించి శ్వాసను అంచెంలో సమాధి మగ్నులు అవుతారు. అంటే ఇలా శ్వాస నియంత్రణ చేస్తూ వాళ్ళు చివరికి ఆ రకంగా సమాధి స్థితిలోకి వెళ్తారు. ఇంకా కొంతమంది ఆహారాన్ని కూడా నియంత్రించి ప్రాణవాయువునందే యజ్ఞంగా అర్పిస్తారు. మరి అంటే మన ఆహారం ద్వారా మరి మనకి ప్రాణానికి శక్తి వస్తుంది కాబట్టి అది నియమించి ఇక ఆ ఆక్సిజన్లోనే యజ్ఞంగా అర్పిస్తారు. అంటే మన ప్రాణాన్నే ఆ రకంగా ప్రాణవాయువులో అర్పిస్తారు అంటున్నారు. అంటే డిఫరెంట్ మెథడ్స్ ద్వారా కొందరేమో శ్వాసను కూడా అరికట్టేస్తారు, కొందరు ఆహారాన్ని అరికట్టేసి ఇలా వాళ్ళు ఆ యోగంలో ఉంటూ వాళ్ళు ప్రాణవాయువుల్నే యజ్ఞంగా సమర్పిస్తారు అని చెప్తున్నారు. సో శ్వాసను నియమించే ఈ పద్ధతినే ప్రాణాయామం అంతే కదా. ప్రాణాయామం అంటే బ్రెత్ని కంట్రోల్ చేస్తూ ఒక పద్ధతిలో మనం అనుకున్న విధంగా పీల్చగలుగుతాం. ఈ పద్ధతి ఎన్నో ఆసనాల ద్వారా హఠయోగంలో ప్రారంభ దశలో ఆచరిస్తూ ఉంటారు. ఈ హఠయోగంలో ఈ ప్రాణాయామం సో ఇంద్రియ నిగ్రహం కోసం అంతేకాకుండా ఆధ్యాత్మిక పురోగతి కోసం కూడా ఇవన్నీ ఉద్దేశింపబడ్డాయి. ఈ యోగాలన్నీ, ఈ హఠయోగం ఇవన్నీ కూడా మన ముందు సెన్సెస్ని కంట్రోల్ చేసుకోవడానికి, ఆ తర్వాత ఆధ్యాత్మిక అనుభూతి కోసం. సో మనం శరీరంలో ఉన్న ఈ వాయువులన్నిటినీ కంట్రోల్ చేసుకుని వాటిని వేరే డైరెక్షన్లో పంపడం ఈ యోగ పద్ధతి అన్నమాట. సో మామూలుగా మనం ఏదో ఊపిరి పీలుస్తూ ఉంటాం, వదులుతూ ఉంటాం, వీటన్నిటిలో ఈ బాహ్య ప్రపంచంలో నిమగ్నమై ఉంటాం. కానీ ఇవి అన్నీ కంట్రోల్ చేసుకుంటూ తద్వారా ఇంద్రియాలను కంట్రోల్ చేసుకుని మనం అనుకున్న వైపు మన యొక్క ఈ దీనిని మన ప్రాణవాయువుని ప్రసరింపజేయటం ఈ యోగ పద్ధతి ద్వారా చేయొచ్చట. కాబట్టి అపానవాయువు పై వైపుకి వెళ్తుంది, ప్రాణవాయువు అనేది అపానవాయువు అంటే అధోముఖం అంటే క్రింది వైపుకి వెళ్తుంది, ప్రాణవాయువు ఊర్ధ్వం అంటే పై వైపుకి వెళ్తుంది. ఈ రెండు వాయువుల్ని కూడా అపానాన్ని ప్రాణాన్ని ప్రాణాయ స్వాహ అపానాయ స్వాహ అంటూ ఉంటాను చూసారు. ఈ వాయువులు అనమాట, పై వైపుకి వెళ్ళేది, కింద వైపుకి వెళ్ళేది. ఈ రెండు వాయువులు విరుద్ధ దశలో ప్రసరించి అంటే అవి వెళ్లాల్సిన డైరెక్షన్లో కాకుండా అదర్ డైరెక్షన్లోకి వెళ్ళి చివరికి ఊరకమందు తటస్థంగా ఉండే రీతిగా ప్రాణాయామ యోగి ప్రయత్నిస్తాడు. అంటే అవి మామూలుగా వెళ్ళిపోయి ఇంద్రియాలన్నింటిలో నిమగ్నం అవుతున్నాయి. సో వాటిని కంట్రోల్ చేసి అదర్ డైరెక్షన్లోకి, రెండింటినీ ఆపోజిట్ డైరెక్షన్లోకి పంపితే ఆ రెండు మీట్ అయినప్పుడు అది అక్కడ తటస్థంగా ఉండొచ్చు, ఆ బ్యాలెన్స్డ్. సో ఏమవుతుంది ఫైనల్గా ఈ పద్ధతి ద్వారా బ్యాలెన్స్డ్గా ఉంటుంది నేర్చుకుంటున్నాడు, రియాక్ట్ అవ్వకుండా ఉండటం నేర్చుకుంటున్నాడు, సమత్వంతో ఉండటం నేర్చుకుంటున్నాడు. సో ఇదంతా చూస్తే మనకి ఏమర్థం అవుతుంది, కర్మయోగం ద్వారా కూడా మరి ఆ సమత్వాన్ని ప్రాక్టీస్ చేయొచ్చు, భక్తి యోగం ద్వారా ప్రాక్టీస్ చేయొచ్చు, అంతా భగవంతుడి ప్రసాదమే అనుకుంది. ఈ యోగం ద్వారా, అష్టాంగ యోగం ద్వారా వీళ్ళు ఈ రకంగా అసమత్వాన్ని ప్రాక్టీస్ చేస్తున్నారు. ఉచ్ఛ్వాస నిశ్వాసాలు అర్పించటం అనేది రేచకం. ప్రాణవాయువులో చలనం సంపూర్ణంగా స్తంభించినప్పుడు మనిషి కుంభక యోగంలో ఉన్నాడని చెప్తారట. సో ఎప్పుడైతే కంప్లీట్ కంట్రోల్తో ఆ ప్రాణవాయువులు కనుక స్టాప్ చేయగలిగితే అది కుంభక యోగంలో ఉన్నట్లు అంటారు. అలాంటి కుంభక యోగం ద్వారా ఆధ్యాత్మిక జీవన సంపూర్ణత్వం కోసం మనిషి ఆయుర్వృద్ధిని సాధింపవచ్చు. సో అలా వాళ్ళు చాలా ఉండొచ్చు. ఈ యోగా చేసేవాళ్ళు, మరి మునులు, ఇంకా చాలా మంది హిమాలయాల్లో మరి 100 ఏళ్ళు 200 ఏళ్ళు వాళ్ళు కూడా ఉంటారని చెప్తూ ఉంటారు. వాళ్ళు ఈ యోగం ద్వారా అలా ఉంటూ ఉంటారనమాట. సో బుద్ధిమంతుడు అయిన యోగి ఇంకో జన్మ కోసం వెయిట్ చేయకుండా ఈ జన్మలోనే పూర్ణత్వాన్ని సాధించడానికి అనురక్తుడై ఉంటాడు. సో ఎలా అయినా ఈ జన్మలో ఆ స్టేజ్ తెచ్చుకోవాలి. దానికోసం యోగి కుంభక యోగం ద్వారా జీవన పరిమాణాన్ని అనేక సంవత్సరాలు వృద్ధి చేసుకుంటాడట. సో ఈ యోగంతో అలా ఉంటూ ఆ సమత్వాన్ని కంప్లీట్గా ఆ మోక్ష స్థితి రావడానికి అతను ప్రయత్నిస్తాడు. కానీ భక్తి భావంలో ఉన్న భక్తుడు సదా భగవంతుడి దివ్య సేవలోనే ఉన్నందువల్ల అప్రయత్నంగానే ఇంద్రియాలపై నియమాన్ని కలిగి ఉంటాడు. అది ప్రభుపాద చెప్పేది ఏంటంటే, ఇంత కష్టపడి ఈ యోగం చేసి ఆ సమత్వం తెచ్చుకునే బదులు భక్తి భావమే పెంచుకుంటే
ఆటోమేటిక్గా ఇంద్రియాలు ఆ భక్తితోనే కంట్రోల్ అవుతాయి. ఎప్పుడూ భగవత్ సేవలో ఉన్నందువల్ల అతని ఇంద్రియాలు అతని కర్మలలో అతని ఇంద్రియాలు ఇతర కర్మల్లో నిలిచే అవకాశం, అంటే వేరే కోరికల మీద ధ్యాస ఉండదు. కాబట్టి భక్తుడు దేహ త్యాగానంతరం సహజంగానే భగవద్ధామానికి వెళ్తాడు. కాబట్టి జీవిత పరిమాణాన్ని పొడిగించుకునే ప్రయత్నాలు కూడా చెయ్యడు అని భగవద్గీతలో 14.26లో చెప్తారు, నా 14వ అధ్యాయంలో. మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. భగవంతుడి యొక్క అనన్య భక్తి సేవలో నియుక్తుడైన వాడు భక్తి యోగేన సేవతే, ఎవరైతే ఈ భక్తి సేవలో నియుక్తులై ఉంటారో అవ్యభిచారేణ అంటే వేరే మార్గంలోకి వెళ్లకుండా ఎంతో తీవ్ర కృషితో ఈ భక్తి మార్గంలో ఉంటారో సగుణాన్ సమతీతైతాన్, అతను 3 గుణాలని కూడా అధిగమించి, అంటే 3 గుణాల ప్రభావం నుంచి బయటపడి బ్రహ్మభూయాయ కల్పతే, ఆ ఆధ్యాత్మిక బ్రహ్మస్థితిని చేరుకుంటాడు. సో ఎవరైతే ఈ భక్తి మార్గంలో నిరంతరం ఉండగలుగుతాడో అతను 3 గుణాలని వాటి ప్రభావాల నుంచి బయటపడి, త్రిగుణాల నుంచి బయటపడటం అంటే వాటి ప్రభావం ఏదీ లేదు. అతను 3 గుణాలకు అతీతుడయ్యాడు, త్రిగుణాతీతుడు అయ్యి ఆధ్యాత్మిక స్థితిని త్రిగుణాతీతం ఎవరిది ఆ లక్షణం? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఎవరు త్రిగుణాతీతులు? 3 గుణాలకు అతీతుడు, 3 గుణాల ఇన్ఫ్లుయెన్స్ లేని వాళ్ళు. సో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. సో అలాంటి ఆధ్యాత్మిక స్థితిని చేరుకుంటాడు అని చెప్తున్నాను. సో డిఫరెంట్ యోగాస్తో కొందరు ఇలా చేస్తారు అని శ్లోకాలు చెప్పారు. ప్రభుపాద అదంతా వివరిస్తూ చివరికి భక్తి మార్గంలో ఉన్నవాడికి ఇంత కష్టపడి ఈ యోగాలన్నీ చేసి ఇన్ని సంవత్సరాలు పొడిగించుకుని పర్ఫెక్షన్ తెచ్చుకునే అవసరం లేదు. మనం భక్తితోనే నువ్వు ఆ సమత్వాన్ని, ఆ కోరిక, ఆ వైరాగ్యాన్ని, కోరిక రాగద్వేషాలను వదిలిపెట్టే శక్తిని భక్తితో తెచ్చుకోవచ్చు అంటున్నారు. సర్వేప్యేతో యజ్ఞవిదో యజ్ఞక్షపిత కల్మషాః యజ్ఞశిష్టామృత భుజో యాంతి బ్రహ్మ సనాతనం. సో ఈ యజ్ఞ ప్రయోజనాలు తెలిసిన ఈ కర్తలందరూ కూడా పాప ఫలితాల నుంచి శుద్ధిపడి క్లెన్స్ అయ్యి యజ్ఞఫలం అనేటటువంటి అమృతాన్ని ఆస్వాదించిన వాళ్ళు కాబట్టి నిత్యమైన భగవద్ధామం వైపు పురోగమిస్తారు. సో వీళ్ళందరూ కూడా భగవంతుని పొందుతారు. ఈ పద్ధతులన్నీ తపశ్శక్తితో అవ్వనివ్వండి, మరి వేదాధ్యయనంతో అవ్వనివ్వండి, మరి ఈ దాన ధర్మాల ద్వారా కొందరు చేస్తారంటున్నారు కదా, అలా అవ్వనివ్వండి, లేదా ఊపిరిని ఈ అపాన ప్రాణవాయువులన్నిటినీ కూడా కంట్రోల్ చేసుకుని తద్వారా సమత్వాన్ని తెచ్చుకుంటూ ఆ రకమైన యోగం ద్వారా అవ్వనివ్వండి, అందరూ కూడా ఈ పాప ఫలితాల నుంచి శుద్ధిపడి ఈ యజ్ఞఫలాన్ని అనుభవిస్తారు. యజ్ఞఫలం అనే అమృతాన్ని అనుభవిస్తారు. ఏమిటా యజ్ఞఫలం? నిత్యమైన భగవద్ధామం వైపు పురోగమిస్తారు అని చెప్తున్నారు. సో కాకపోతే అవన్నీ కష్టమైన మార్గాలు, భక్తి మార్గం ఈజీ అని మనకి ఇక్కడ ప్రభుపాద వివరిస్తున్నారు. ఇంతవరకు తెలిసిన వివిధ యజ్ఞాల వివరణను బట్టి ఇంద్రియ నిగ్రహమే అన్నిటికీ మూల లక్ష్యం. సో మనకి ఇవన్నీ ఎందుకు చేస్తున్నాం? డిఫరెంట్ యజ్ఞాలు, డిఫరెంట్ మార్గాలు మన యొక్క సెన్సెస్ని కంట్రోల్ చేసుకుని కోరికలను తగ్గించుకోవాలి. ఏ మార్గంలో అయినా నువ్వు చెయ్యి, నువ్వు ఫైనల్గా ఏ స్థితికి రావాలంటే ఇంద్రియ నిగ్రహం ఉండాలి, నీకు సెన్స్ కంట్రోల్ ఉండాలి, కోరికలను తగ్గించుకోవాలి, వైరాగ్యం పెంచుకోవాలి, రాగద్వేషాలు తగ్గించుకోవాలి. సో అది అన్నిటికీ కూడా మూల లక్ష్యం, గమ్యం అదే. కాబట్టి ఇంద్రియానుభవ భోగమే భవబంధానికి కారణం. అది ఉన్నంత కాలం ఇక్కడే బందీలం అయిపోతాం, ఈ జన్మ మృత్యు జరా వ్యాధుల్లో, జనన మరణ చక్రంలో. కాబట్టి ఆ భవానికి అతీతమైన స్థితిలో మనం వెళ్ళందే మనం ఈ ఈ నిత్య స్థితిని పొందేటటువంటి అవకాశం లేదు. అన్లెస్ వి గో అబౌవ్ ఈ భోగ రాహిత్యానికి మనం ఆ భోగరాహిత్య స్టేజ్కి వెళ్ళగలిగినప్పుడే మనకు ఆ నిత్య స్థితికి ఉద్ధరింపబడే శక్తి వస్తుంది. అలాంటి స్థితి నిత్యాకాశంలో ఉన్నది, పరబ్రహ్మాకాశం. ఇదివరకు చెప్పిన యజ్ఞాలన్నీ కూడా భౌతిక జీవన పాప ఫలితాల నుంచి శుద్ధి పడటానికి మనిషికి తోడ్పడతాయి. ఇలాంటి పురోగతి ద్వారా అతడి జీవితంలో ఆనందమయుడు, వైభవోపేతుడే కాకుండా అంత్యంలో చివరిలో
నిరాకార బ్రహ్మలో లీనమవడం కానీ లేదా దేవదేవుడైన భగవంతుడి సాంగత్యాన్ని పొందడం కానీ ద్వారా కానీ నిత్యమైన భగవద్ధామంలో ప్రవేశింపగలడు అని చెప్పి చెప్తున్నారు. సో ఇక్కడితో ఆపుదాము. 30 శ్లోకాస్ కంప్లీట్ చేసాము. సో ఎవరికైనా ఏదైనా క్వశ్చన్స్ ఉంటే చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఓకే, అందరూ మరి అటెండెన్స్ పోస్ట్ చేశారు ఇందాక ప్రభుజీ. మీరందరూ గనక తీసుకుంటే దయచేసి ఇప్పుడే మళ్ళీ పోస్ట్ చేశారు. అందరూ తీసుకొని వాళ్ళు ఎవరైనా ఉంటే ఫస్ట్ దయచేసి అటెండెన్స్ క్లిక్ చేసి అటెండెన్స్ తీసుకోండి. ఓకే, ఇందాకటి ప్రశ్నకు సమాధానాలు వచ్చాయి. ఇందాక అడిగాను 3 గుణాలకు అతీతుడు ఎవరు అన్నది ప్రశ్న. మరి స్థితప్రజ్ఞుడు కరెక్ట్. ఇంకొకటి అతీంద్రియుడు. అతీంద్రియుడు అంటే 3 ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగిన వాడు అని అర్థం. క్లియర్గా చెప్పాలి అంటే స్థితప్రజ్ఞుడు 3 గుణాలకు అతీతుడు కరెక్టే. కానీ నంబర్ 1 ఆన్సర్ ఏమిటి? 3 గుణాలకు అతీతుడు. కామక్రోధ అసూయల కంటే సత్వరజస్తమో గుణాలు. ఇక్కడ 3 గుణాలంటే ఈ కామం, క్రోధం, అసూయ ఇవన్నీ అరిషడ్ వర్గాలు. అంటే ఈ కామం వల్ల వచ్చిన బై ప్రోడక్ట్స్ అన్నమాట ఇవి. ఏది? కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు 6. కానీ మెయిన్ ఏమిటి అంటే అక్కడ 3 గుణాలు. వాటి వల్ల ఈ ఫీలింగ్స్ అన్ని కలుగుతాయి. సో నంబర్ 1 ఆన్సర్ ఎవరు? గుణాతీతుడు. త్రిగుణాలకు అతీతుడు ఎవరు? భగవంతుడు. ఆ స్వభావం ఎవరమైతే తెచ్చుకోగలమో భగవంతుడిని నిజంగా అర్థం చేసుకున్న వాళ్ళు. ఎందుకంటే భగవత్ స్వభావాన్ని వాళ్ళు ప్రాక్టికల్ గా అనుభూతితో తెలుసుకోగలిగారు కాబట్టి. మనం అందరం చదువుతున్నాము కానీ మనం గుణాతీతులుగా అవ్వలేదు. కంప్లీట్ గుణాతీతులు ఎవరైతే అయ్యారో వాళ్ళకి ఈ జ్ఞానోదయం అయ్యి ఆ నిర్మల నిష్కల్మష భగవత్ తత్వం అది వస్తుంది కాబట్టి ఆ రకంగా వాళ్ళు భగవంతుడికి కనెక్ట్ అవుతారు. సో అది భగవద్ధామానికి అర్హత కూడా మరి. కాబట్టి అది స్థితప్రజ్ఞులు వాళ్ళే. స్థితప్రజ్ఞుల లక్షణాల్లో అందుకే అవి చూస్తాము. శుద్ధ భక్తుల లక్షణాల్లో కూడా అవి చూస్తాము. సో అది వెరీ గుడ్. ఓకే, ధన్యవాదాలు. అందరూ అటెండెన్స్ తీసుకున్నారని అనుకుంటున్నాను. ఇక వేరే ప్రశ్నలు లేకపోతే ఈ రోజు క్లాస్ క్లోజ్ చేసి రేపు 31st శ్లోకా నుంచి కంటిన్యూ చేద్దాం. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ రామ్ నాగేంద్ర ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. తర్వాత ఎవరైనా సెకండ్ లెవెల్ కంప్లీట్ చేసిన వాళ్ళు ఉంటే మీరు గనక భక్తి శాస్త్రి కోర్సులోకి వెళ్ళాలి అంటే మీరు నాన్ వెజ్ తినకుండా ఉంటూ 16 రౌండ్స్ చేయడానికి చేస్తూ ఉన్నట్లయితే మీరు భక్తి శాస్త్రి కోర్సులోకి వెళ్ళొచ్చు. మీ పేర్లు దయచేసి నాగేంద్ర ప్రభుకి పంపించండి. అప్పుడు మీరు ఆ కోర్సులో, అంటే ఇది ఎవరికి అంటే 18 చాప్టర్స్ ఫినిష్ చేసేసి సెకండ్ లెవెల్ కంప్లీట్ చేసిన వాళ్ళు ఎవరైనా ఉంటే. బట్ మీరు నాన్ వెజ్ తీసుకోకుండా ఉండాలి. హరే కృష్ణ నాగేంద్ర ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ.